ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง ขอน้อมกราบไหว้สาในบารมีธรรม ตังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอารามเน่อ เจริญปอน เจริญชัย มายังบรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ศรัทธาสาธุชน ตี้เปิ้นได้เปิดวิทยุฟังกั๋นอยู่ตังหอตังเฮือน ตังบ้านตังจองเนาะ ในเวลานี้ ในเวลานี้ก็เวลาบ่าย 3 เนาะ ต๋อนบ่าย 3 โมงต๋อนแลง ก็มาฟังรายก๋านสาระธรรมยามแลง ซึ่งดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพ เกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่เน่อ ก็มาปบมาปะกั๋นกู้เย็นกู้แลงวันศุกร์เนาะ บ่ายวันศุกร์ ก็คือเจ๊าวันศุกร์เจ๊านึ่ง ต๋อนบ่ายวันศุกร์แถมบ่ายนึ่งนี่นะเนาะ แถมเวลานึ่ง แล้วพูกวันเสาร์แถมเจ๊านึ่งนี่นะ ตุ๊ลุงก็ได้เข้ามาดำเนินรายก๋านต๋อนแลงอี้ก็เป๋นรายก๋านสาระธรรมยามแลงนะ ซึ่งต๋ามปกตินั้นก็ตั้งแต่วันจันทร์เถิงวันพฤหัส วันพัด อาจ๋ารย์พระครูอภิวัฒนวิกรม แล้วก็เปิ้นจะมีสนทนาธรรมโดยพระครูสุเมธธรรมเสวีโตยเยียะกะ เป๋นตี้สนจิตสนใจ๋ของป้อออกศรัทธาเฮา แต่ว่ารายก๋านเมื่อแลงตุ๊ลุงก็มาจัดคนเดียว แล้วก็มีนิทานก้อมพ่อง เอาธรรมมาเตสน์พ่อง ไว้กะต๋ามแบบเบาสไตล์ของตุ๊ลุงเนาะ มาอู้มาจ๋าเป๋นกู้เป๋นกีม เป๋นเปิ้น เป๋นก๋ำลังจิตก๋ำลังใจ๋กับบรรดาป้อออกแม่ออกศรัทธาสาธุชนญาติโยมตังหลาย ก็ฟังกั๋นไปต๋ามอัธยาศัยเนาะ ต๋ามอิริยาบถสี่ อิริยาบถสี่ นั่ง นอน ยืน เดิน จะนอนฟังก็ได้ เยียะก๋านฟังไปก็ได้ ก็ไปก็ตึงว่าหยังนะ โอ้ ม่วนฮะ ก็ปิดเหียก็ได้ มันไปมีเรื่องหยังเนาะ มันก็มีหลายอันหลายอย่าง ศรัทธาญาติโยม หลายเหตุหลายประก๋าน เมื่อเจ๊านี้ปี้น้องตางเมืองฝางทำได้ยินกะแหเนาะ ตุ๊ลุงก็ลองซุ่มฟัง เอ๊ะ เสียงมันบ่ออก ก็หลายสาเหตุนะ หน้าฟ้าหน้าฝน บางเตื้อก็อินเทอร์เน็ตพ่องกา บางเตื้อก็ฟ้าฝนพ่องกา สายไฟสายหยังปุดพ่องไงเนี่ย มันตึงมีลอ ศรัทธา ก็เริ่มเดี๋ยวนี้ตุ๊ลุงบ่ใค่ได้จัดอันนี้ มันจะได้ ก็อินเทอร์เน็ตแลหมุนจวนๆ ว่า อย่าหื้อว่าน กะกั้นโทรไปบอกหื้อแม่เดือนเพ็ญเนาะ โอ้ ตุ๊ลุงบ่ได้จัดได้ก้าไอ้เนาะ เจเจก็โทรมา มันหมุนจวนๆ นี่เจเอ้ย ตุ๊ลุงฟ้าวเอ้ยก้าเนาะ น้ำลายบูดแต๊ก้าอะ นั่งอยู่นี่ตั้งเมื่อ 2 โมงอะเนี่ย บ่าย 2 โมงอะเนี่ย มันแก๋งแล้วแบบ ก็ฟังไปฟังไป แต่เขียนไลน์อาจ๋ารย์พระครูออกแตนไงเนาะ ก็เดี๋ยวเจเจ น้องเจเจโทรมา ดีแล้ว ดังแล้ว ดังแล้ว เนี่ย เราใจ๋ดีอยู่เนาะ ได้ยินกั๋นแล้วเนาะ ศรัทธาเนาะ ขอบคุณตางสถานีตาง 104.50 เนาะ ของวัดฝายหินเน่อ โดยเมตตาบารมีธรรม อาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ นะ โอ้ นี่ก็เปิ้นลิงก์สัญญาณก็เกี่ยวสัญญาณไปเป๋นตี้เรียบร้อย ต้องขอกราบขอบคุณในเมตตาธรรมของต้าน เมื่อเจ๊าเปิ้นก็เอาอกเอาใจ๋คนเฒ่าเนาะ เปิ้นเตสสัญญาณเพลงบ่าเก่าเข้าหื้อคนเฒ่าฟัง สมัยแต่ก่อนเนาะ อี่ป้ออี่แม่เขาเป๋นหนุ่มเป๋นสาวฟังเพลงสมัยป้อครูสุรพล ปองปินดา สมัยคุณทูลทองใจเขาเนี่ยนะ เปิ้นฮ้องสมัยเมื่อก่อนมันม่วน อมตะนิรันดร์กาล อาจ๋ารย์พระครูเปิ้นเตสสัญญาณเข้าเจ๊า ตี 2 เกิ่งเปิ้นได้ยินเสียงเพลงแล้วเนาะ ขอบคุณเน่อ ตุ๊ลุงก็จะมาสองเจ๊าด้าเนาะ ถ้าเจ๊าต่อไปเปิ้นก็จะเอาตุ๊ลุงทองออกจ้า เอกะตุ๊ลุงทองเปิ้นออกลอเนาะ เจริญพรตางปี้น้องตางเมืองฝางตวยเน่อ เมืองฝางก็ 100.25 ซึ่งตั้งอยู่ตี้วัดพระบาทอุดมเนาะ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ หลวงพ่อใหญ่เฮา เจ้าคณะอำเภอฝาง คืนนี้ก็ครอบคลุมได้หมดเน่อ ตึงสามอำเภอ แม่อาย ไชยปราการ และเมืองฝางเนี่ย ได้ยินโทรถึงกั๋น เจ้านี้ดักแซบก่อนนะ มันหลายสาเหตุนะ แม่หลวงเขาหาอันนี้ กั๋นมันดังวิทยุก็เป๋นจั้ว แต่ว่ามันสาเหตุตี้มันดังเพราะหยังก็หลายอย่างนะ หลายสาเหตุด้วยกั๋นเนาะ เหลือตุ๊ลุงแลงนี่ปอบ่ได้จัดอะ หมุนจ๋นๆ ก็มันเกี่ยวกับอินเทอร์เน็ตเนี่ย มันนั่งถ่าอยู่นี่ ตั้งเมื่อตี ตั้งเมื่อบ่าย 2 อะ โอ้โห พอเป๋นเน็ตอะ เอาเขาเน็ตทำบัดดีหน่อย เอา ดีแล้วเน่อ ดังแล้วเน่อ ศรัทธาญาติโยมตังหลาย มาปบมาปะกั๋นในวันนี้เนาะ ศรัทธา ซึ่งก็เมื่อเจ๊านี้ก็เตสน์น้ำเตสน์ธรรมไป อุทิศแผ่กุศลบุญไป โอ้ ป้อเล็งณรงค์ทำได้ยินก้าม ผู้ก็เอิ้นเอ่ยทำก้ามเนาะ เจ้านี้เปิ้นได้ยินไปอยู่ปู้น แสนตุนมือ เปิ้นเป๋นเจ้าภาพตานน้ำตานธรรมไปหาไผ ผู้ก้อยว่าทำก้ามนึ่ง ผู้จะเป๋นธรรมอันนี้เนาะ ผู้จะเป๋นธรรมตายบ่อินดูเหมือนงูหลอกขาบนี่ เป๋นธรรมมาบรรยายนะ เมื่อเจ๊านี้ก็เป๋นธรรมอย่างนึ่งนะ เมื่อเจ๊านี้ก็เป๋นธรรมสาธโว อันนั้นก็บึดก็จะเตสน์อยู่นะ บึดก็จะเตสน์อยู่ ธรรมปื้นเมืองเนาะ ธรรมของตุ๊อุ้ย ตุ๊อุ้ยนี่เปิ้นอยู่ปู้น วัดแม่โป่งดอยสะเก็ดนะ ต้านหลวงป้อบุญปัน เปิ้นก็เป๋นเจ้าภาพเนาะ เป๋นเจ้าภาพเปิ้นตานธรรมมานะ อันนั้นก็ศรัทธาญาติโยมก็อดถ่าดาฟัง ฟังกั๋นไปเลยๆ เนาะ 2 ชั่วโมงเนาะ วันนี้ถ้าได้มีพักเบรกกะเนาะ เอาว่ากั๋นไปเลยๆ เนาะ กึ๊ดใจ๋ไหนก็ว่าไปนะ ศรัทธาญาติโยม วันนี้ก็พร่ำว่าเป๋นวันแฮมแล้วเนาะ เดือนแฮม 9 ค่ำแล้วกำว่านี่ก็เป๋นวันเดือนแฮม 8 ค่ำ เป๋นวันอัฐมีบูชาก็จบไป แล้วก็วันนี้ก็เป๋นวันแฮมค่ำ เปิ้นยังปฏิบัติกั๋นอยู่ดูเนาะ 13 14 15 นี่นะ ต้านพระครูเปิ้นว่านะ ปฏิบัติอัน เอาบ้านเป๋นวัดเนาะ พ่องก็นั่งสมาธิ พ่องก็นั่งภาวนา พ่องก็เดินจงกรม พ่องก็ฉันเจ กินเจ อย่างเงี้ยกะ บางพ่องก็อันฮักษาศีล 5 ศีล 8 ไปเนาะ ขอบคุณป้อหลวงมงคล มูลชีพตนเน้อ ป้อหลวงหนองเงือกเปิ้นโทรมาหื้อกำลังใจ๋หลังไมค์ ป้อหลวงมงคล มูลชีพนะ วันนี้มาปบมาปะกั๋นแล้ว ศรัทธาญาติโยมตังหลาย แดดแสแลเน้อ ตังวัดพระธาตุดอยน้อยนี่นะ วันนี้นี่แดดวันค่ำเฮ้ย บ่ฮู้ว่าเป๋นจะใด ว่านี่มืดนี่กุ้มบ่ได้ ฟ้าฮ้อง มืดดำมาได้เฮ้อ มันฮ้องบ่ได้ มันตกสักกำนี่ เปิ้นตึงว่าแล้ว เปิ้นว่าฝน ฟ้าฮ้องก่อนฝน คนมันขี้อู้มีเงิน มันฝน ฟ้าฮ้องไว้ก่อนนะ เลยมันตกสักกำ ไปตกตี้อื่นปู้นเนาะ ไปตกตี้อื่นปู้น ตี้นี่ก็หญ้าก็เริ่มแห้งแล้ว ดูตะเมิน วันนั้นน่ะ เดี๋ยวมันตกหนักอะ มันตกมาก็ตกดีตกงามเน้อ ฝนเป๋นเจ้าเป๋นนายเนาะ ฝนเป๋นเจ้าเป๋นนาย กะมันตกมาแล้วเนี่ย ปู๊ด โตมันเย็นอกเย็นใจ๋ 2 วัน 3 วันกำเดียว เบี้ยหญ้าหามดินออกเนี่ย กะเวลามันฝนตกนี่นะ ศรัทธา ฝนบ่ตกนี่นะ เฮาใส่น้ำหยังไปนะ มอกมันต๋ายเนี่ยนะ มันตึงบ่อั้นเนาะนะ ใส่มอกมันต๋ายเนี่ย กะเวลาฝนตกมานี่ อันใดก็เขียวมา อาหารก๋านกิ๋นก็มาต๋ามฟ้าต๋ามอากาศไปเนาะ ฉะนั้นก็ศรัทธาญาติโยม ฝนตกมาก็จุ่มเน้อ เย็นใจ๋เนาะ เย็นฝน เย็นหยาด เย็นใจ๋ เย็นตึงสามอย่างเนี่ย อันนี้อัน อนุโมทนากับมัน ปออุ้ย ปออุ้ย นานคำ ปรีชาชนะชน ปออุ้ย นานคำนี่ เปิ้นเป๋นจ๋ารย์สมัยปู้นแล้วก้า ครูบาดำเหมือนกั๋นเนาะ อายุ 92 เดี๋ยวนี้ 93 94 อะก้า เปิ้นก็ได้แต่งแต้ม จินตนาเขียนข่าวหำมา โอ้ อันนี้ภูมิปัญญาแต๊ๆ เนอะ ภูมิปัญญาของปออุ้ย นานคำ ป ปรีชาชนะชน เปิ้นอยู่เนี่ย บ้านดอยหล่อนี่นะ ลุ่มดอยนี่นะ เปิ้นก็โฮมกิ๋นโฮมตาน แล้วก็กึ๊ดหยังได้ก็แต้มไป เป๋นค่าวฮ่ำกำเครือ กำกงกำกลอน โอ้ ภูมิปัญญาแต๊ๆ คนเฒ่านี่นะ เตียวได้ไปเป๋น แต่ระยะนี้บ่หันเตียวมาวัดนะ เปิ้นเขียนหื้อตุ๊ลุงว่าอี้นะ ศรัทธา เปิ้นเป๋นค่าวฮ่ำเน่อ ค่าวฮ่ำกำเครือ กิ๋นอกกิ๋นใจ๋ ศรัทธา เปิ้นว่าทำบุญขึ้นฟ้า นิพพานสวรรค์ โตใผโตมันเผลอกั๋นบ่ได้ อี้โล ก็ได้แต๊เนาะ ศรัทธาเนาะ หมั่นฮักษาศีลกิ๋นตานน้อมไหว้ กุศลวันไหวสง่า ผละนาบุญจักปังตอบต้า ในปางเมื่อหล้าวันลุน นี่ ทำบุญไปเต๊อะ มันบ่หายสูญ กุศลส่วนบุญสนองเมื่อหล้า นี่ สนองเมื่อหล้าแต๊ๆ เนาะ ขอเจิญลูกหลาน ปู่ลุงน้าป้า แป๋งธรรมเจตนาจื่นจ้อย สละทรัพย์สินปัจจัยคนละเล็กน้อย ด้วยใจ๋เป่งป้อยปิยา ยกมือ 10 นิ้วขึ้นก๋ายเกี้ยวเกศา แล้วผาถนาเอาสุขเลิศหล้า อี้โล สวรรค์นิพพาน นิพพานสวรรค์จาตินี้จาติหน้า สมกำผาถนาเลิศแล้ว นั่นนี่เปิ้นเขียนแต๊ๆ มื่นแล้วนะ ตุ๊ลุงก็บ่ได้กำปากเนาะ เขียนแล้วก็เอาหื้อเลยนะ โอ้ อันนี้ก็อุ้ยหนาน อุ้ยหนานเนาะ อันนี้ใผเนี่ย ยายจันนะ ยายจัน เดี๋ยว ยายจันมีหยังเนี่ย ฮัลโหล ฮะ ฮะ ดังก๋อย เอาใหม่เหรอ ฮะ ฮัลโหล ยายจัน โอ้ ดักไปนี่ ยายจัน ดักไปนี่ จะใด มันดังอะ ก็ดังกำก่อนก็แต่นี่แล้วก็ดักไว้นี่ ยายจันอะ ฮะ มันมาบ่ดีอะ เนี่ยมันคิดคุด ดังนักกะตุ๊ๆก็ออกกั๋นเนี่ยกะ เดี๋ยวนะ ฮัลโหล ฮัลโหล อีกอะ ท่านพระครูบอกว่าตุ๊ลุงออกฝายหินกับเมืองฝาง โอ้ ถูกแล้ว ถูกแล้ว เดี๋ยวนี้ก็ออกอยู่เนี่ยกะ เดี๋ยวนี้ออกอยู่เนี่ยกะแม่ เป๋นหยัง เป๋นหยังเจ้า ขอบคุณเน่อ ออกอยู่เนี่ยกะ สาธุ สาธุ ตะกี้นี่ นี่ยะ ตะกี้มันนั่น นี่มันพัดมุ่นจ่นๆ อันอินเทอร์เน็ตตุ๊ลุงนะ ก็เลยโทรไปบอกแม่เดือนเพ็ญ แม่เดือนเพ็ญ เอ๊ะ ตุ๊ลุงฟ้าวไว้ก้าเนาะ มันพัดมุ่นจ่นๆ นี่ตุ๊ลุงบ่ได้จัดแต๊ก้าอะ กั๋นเดียวขึ้นเจเจโทรมา ดีแล้ว ดังแล้ว ดังแล้ว นี่ ใจ๋ดีมานี่ ดังแล้วเน่อ เดี๋ยว อันนี้มาอย่างได้แท้หมอ เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ ศรัทธาเมืองฝางก้า อะลา ฮัลโหล เดี๋ยวแม่บุญพินมาเกยฟังตุ๊ลุง อ๋อ แม่บุญพินก้า ว่าตุ๊ลุงออกตี้นี่ ล่างออกเลย มาเกยออกหลังนี่เน่อ ฟังเน่อ โอ้ ดีก้า ดีก้า ไล่มาตี้ฝายหินไปเน่อ เอา ฝายหินนั่นเนาะ พูกเจ้าแถม พูกเจ้าแถม ฝายหินนะ อันนั้นเปิ้นปิดปรับปรุงอยู่ อันฝาย อันขอบคุณแม่พัดนั่นเน่อ โอ้ สาธุ ขอบคุณหลายๆ เนาะ ก็ว่ากั๋นไป ศรัทธาญาติโยม สาเหตุตี้มันบ่ดังก็หลายสาเหตุนะ เจ้าก็พัดมุ่นจ่นๆ ก็ เอ๊ะ อินเทอร์เน็ตเนี่ยก้าเอี้ยนะ แต่ก็ดังแล้วเน่อ ศรัทธาฟังกั๋นไปนะ ฟังกั๋นไป ตอนนี้ไปตุ๊ลุงจะเอาอันนี้มาว่าแถมกำนึ่งเกิน ติ๊กเป๋นหยังเป๋นหยังไว้ดู ตุ๊ลุงนะ คนเฮานี่เกิดมานี่อายุหมั้นยืนยาว อย่างแม่หลวงหม่อนทานี่ เป๋นแม่ของแม่จันเรือนใสเนี่ย เยียะจะหื้อเปิ้นตึงอายุยืนแข็งแรง เฝ้าหอเฝ้าเฮือนได้ เปิ้นมีอานิสงส์เน่อ ตี้มาตี้ไป เหตุจาติแล้วปางหลัง แล้วก็ผลในจาตินี้มันมีต่อเนื่องกั๋นไป มันเอื้อกั๋นนะ ทำไมจาติแล้วคนถึงมีความสุข แล้วก็อายุยืน แล้วก็แข็งแรงเป๋น 100 ปี๋นะ โอ้ ก็เพราะว่า จัดแล้วปางหลังนี่มีเมตต๋าลู่ มีเมตต๋าป่อยนกป่อยก๋า สิ่งตี้มีจีวิตหื้อเป๋นอิสระเนี่ย ในจาติก่อนนี่ มันเป๋นอย่างอั้นลู่ ป่อยนกป่อยก๋าเนี่ย ศรัทธาเนาะ อย่างอุ๊ยหม่อนทานี่ ของดีของอันแม่จันเรือนใสนี่นะ แล้วก็แม่หม่อน แม่หลวงหม่อนนวล พรหมมาแบน อันนี้ซ้ำ 103 ปี๋อะ ดู เปิ้นอยู่บ้านป่าเมาะ ป่าเบาะกองงามนี่นะ ตุ๊ลุงก็ไปมัดมือ ปี๋แล้วก็ไป ปี๋นี้ก็ 103 ปี๋ ปี๋แล้ว 102 ปี๋อะนะ คนเฮาอายุหมั้นยืนยาว ลูกหลานเต๋มหอเต๋มเฮือนเน่อ ศรัทธาเนาะ โอ้ อันนี้ดีแต๊ ลูกหลานเปิ้นมีหลาย ตางอันปี้หนานดิบเนาะ ป้อหมอเลินเปิ้นตอกสิ้น เปิ้นจ่องมาหาตุ๊ลุงยะเนาะ แต่ก็เอารถมาฮับไปหั้นไปนี่นะ ขอบคุณนะ อันนั้นคนเฮาจะอายุยืนยาวก็มันเหตุเนื่องมาหลายอย่างตวยกั๋น ศรัทธาญาติโยม ใผก็ใค่อายุหมั้นยืนยาว บางพ่องก็ว่า กิ๋นข้าวตี้มีอาหารวิตามินดีๆ ก้า ซำเตื้อเฮาก็กิ๋นดีแต๊ ข้าวปั้นก้วยหน่วยก้า กิ๋นโปรตีนวิตามิน ซำเตื้อก็กิ๋นจิ๊นกู้คาบ กิ๋นลาบกู้มื้อเนาะ มันใจ้เป๋นอย่างอั้น ซำเตื้อกรรมมาตัดรอนหน่อยก่อน รอต๋ายไปก่อน โดยประสบอุบัติเหตุเนี่ย มันมีนะ ศรัทธาเนาะ มันมีสาเหตุ สาเหตุมันเป๋นมาตี้มาตี้ไป เปิ้นว่าเหตุทำไมเฮาถึงอายุสั้น ก็จาติแล้วปางหลังนี่เกยฆ่าสัตว์ตัดจีวิตสิ่งตี้มีมากมาย ว่าในจาติก่อนน่ะ เนี่ย มันเป๋นอย่างอี้นะ ศรัทธา มีตี้มาตี้ไปเนาะ ฉะนั้นก็วันสองวันแล้วนี่ ปุโต เปิ้นปฏิบัติธรรมกั๋นหลาย บางพ่องก็กิ๋นเจนะ บางพ่องก็กิ๋นข้าวคาบเดียวสองคาบ ฮับศีลแปดก้า ฮับศีลห้าก้าอี้นะ ก็ทำหื้ออันสุขภาพเฮานี่ก็สมบูรณ์แข็งแรงนะ ตี้ว่ามันมังสวิรัตินะ กิ๋นเจ คนเฮาเนี่ย ผ่อศรัทธาญาติโยม ก่อนตุ๊ลุงเกยกับครูบาน้อย ครูบาน้อยเนาะ เปิ้นจะกิ๋นเนื้อกิ๋นจิ๊นนี่แหละ เปิ้นกิ๋นเจ ฉันเจเนี่ย โอ้ ก็ยังแข็งแรงเหลือ เฮาก็จะนี่ แข็งแรงเหลือตุ๊ลุงก็นะ ศรัทธา เนี่ย มันเป๋นจะฮือเนาะ โอ้ เอา ตอนนี้ไป ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะเอาอันนี้มาเล่าเนาะ เป๋นคติธรรมเน่อ ศรัทธาญาติโยมตังหลาย คติธรรม คนเฮานี่ ซำเตื้อก็เปิ้นยุยงปลุกปั่น ยุยงปลุกปั่น เป๋นเบ้ลาง เปิ้นเป๋นหุ่นเชิดก้าจะใดก้านี่ เปิ้นยุยง เปิ้นนี่นะ ซำเตื้อก็เสกับอันเจ้าหมู่เจ้าฝูงก็มี กับญาติมิตรบริวารก็ดีนะ อันนี้เปิ้นบอกว่าต๋ายเพราะบ่าว นี่เป๋นนิทานก้อมเน่อ ศรัทธาเน่อ ก็เดี๋ยวก้อยแหมเอาเนาะ เอาลองฟังผ่อเนาะ เกยเล่าแล้วกำก็แหเนาะ เอามาคั่นรายก๋านเหหน่อยนึ่งก่อน ศรัทธาญาติโยมตังหลาย ปี้น้องเมืองฝางเนาะ ฟังกั๋นเน่อ ฝายหิน เมืองฝาง แม่แจ่ม คลื่นสีขาวเฮา ก็ฟังกั๋นไป แต่ก่อนเมินนานมาแล้ว มีอยู่ตี้ในป่าแห่งนึ่งนะ มีพญาเจ้าป่าก็คือเจ้าสิงโต เป๋นเจ้าป่าอยู่โตนึ่ง เจ้าสิงโตนี่เป๋นใหญ่กว่าบรรดาสัตว์ทุกชนิด แต่ว่าสิงโตโตนี้มีใจ๋กว้างขวางเน่อ มีเมตต๋า มีใจ๋กว้างขวาง แล้วก็ดูแลสมัครพรรคพวกเปิ้นป้องบริวารญาติมิตร เพราะว่าเป๋นสัตว์ตี้เก่งกล้าสามารถมาก แล้วก็มีสัตว์ตี้เก่งๆ มาขออยู่เป๋นบริวาร ขอปึ้งบารมี อยู่หลายชนิดตวยกั๋น อย่างว่าเป๋นลิงก็ดี ก๋าง ลิงกับก๋างนี่เป๋นปี้กับน้อง ชะนีอย่างนี้นะ แล้วก็มีหมู หมูป่าเนี่ยนะ มีหมา หมาป่า แล้วก็มีก๋า มีไก่ สารพัดสัตว์ว่าอั้นเต๊อะเนาะ มาขอปึ้งบารมี อยู่ในความคุ้มครองของพญาราชสีห์หรือว่าเจ้าป่านี่นะ เจ้าสิงโตเนี่ย กู้วัน กู้วัน เมื่อเจ้าสิงโตเนี่ยไปจับสัตว์ใหญ่สัตว์น้อยมาแล้วก็ มันก็จะนำมาแบ่งสรรปันส่วนหื้อบริวารกิ๋นจ๋นอิ่มหนำสำราญว่ะ โดยทั่วกั๋น อิ่มหนำสำราญโดยทั่วกั๋น เจ้าป่าโตนี้ มันใจ๋ดีทำหื้อบริวาร สุมาเต๊อะ ทำหื้อบริวารนั้นได้ใจ๋ แล้วก็หันแก่ได้กั๋นว่า เปิ้นหันว่าเปิ้นใจ๋ดีก็ได้ใจ๋ได้ ได้ใจ๋หันแก่โตนะ เนี่ย เปิ้นว่าแมงมุนมันกิ๋นย้อนเหลิบ เหลิบนี่มันแต่ตั๋วใหญ่เหลือแมงมุนน่ะ แต่ก่อนตุ๊ลุงไปลากหยังนะ อันเกยขับงัวล้อดู ตี้อันก๋างหย่อนก๋างยานมานะ ปู๊ดโต กั๋นเฮาไปแพะไปป่า มันมาจับ มันมาขบ ขบอันกิ๋นดูดกิ๋นเลือดอะ กั๋นมันบินไปเลือดมันออกมายะ แล้วก็แมงมุนก็มาซ่อนเนี่ย เพราะว่าแมงมุนกิ๋นย้อนเหลิบ แล้วก็สัตว์พวกตี้เป๋นบริวารของสิงโตก็มีความอิ่ม แล้วก็มีความสุขมาก มีความสุขมาก ไปอยู่ว่างๆ เนาะ ก็มานั่งอู้กั๋นอู้โอดกั๋นเนาะ สัตว์ตังหลายก็มานั่งอู้กั๋น โจทนากั๋น โอดกั๋นน่ะ คุยกั๋น เจ้าหมูป่ามันก็บอกพรรคพวกมันว่า เอ้ย นี่เจ้าหมู่เฮาตังหลาย ไอ้เปิ้นอยาก หมู่เฮาเจ้าตังหลาย เฮานี่อยู่กับต้านเจ้าสิงโตเจ้าป่านี่มานานแล้ว มาเมินแล้ว กั๋นว่าสัตว์อันใดสัตว์อื่นน่ะ สัตว์เล็กสัตว์น้อยอื่นๆ น่ะ เฮาก็ได้กิ๋นจ๋นหมดป่าแล้วนี่นะ ขาดอย่างเดียวดาเน่อ ตี้เฮาบ่ได้กิ๋นนะ ไอ้โด ขาดอย่างเดียวดาเน่อ ตี้บ่ได้กิ๋นนะ เน่อหยังล่ะ เนี่ย เจ้าหมูตะกะมันถาม เจ้าสุนัขจิ้งจอก มันหาวสามครั้งก่อนตี้มันจะถามออกไป ด้วยความใค่ฮู้ว่า จุ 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 โด จุ จุ มันจุ จุ ปากมันนะ อย่าเอะไปเน่อ หมู่แกตังหลาย ได้ยินแล้วก็ยำไว้เน่อนะ มีเน่อหยังตี้เฮาบ่ได้กิ๋นน่ะ มีเน่อหยังตี้เฮาบ่ได้กิ๋นน่ะ ก็เน่อเจ้าป่ายังไงล่ะ ไอ้โง่ เน่อเจ้าป่าเนี่ยคงจะมีเน่อแน่น แล้วก็จะหวานพิลึกเน่อ จะหวานกว่าเน่อหยังใดๆ เจ้าหมูป่าต๋อนนั้น เจ้าหมูป่าตอบเสียงเบาๆ เพราะว่ากั๋วสิงโตได้ยิน เนี่ย หมูป่าดูมันบอกว่า ก็อันเน่อสิงโตนะกะ เฮาบ่ได้ลิ้มรสกำเตอนะ ไอ้น่ะ มันจะเป๋นจาใด ใค่กิ๋นนะ ใค่กิ๋นเจ้าป่าอันนี้เนรคุณเน่อ ศรัทธาเนาะ เปิ้นว่ากิ๋นบุญเฮิน จะขี่รถบุญหลังคา สุมาเนี่ย เปิ้นมาหาเลี้ยงโตแต๊ๆ นี่ ได้เน่อมา ได้อาหารมาก็แบ่งสรรปันส่วนนี่เนาะ อันนี้ยังแต่มาเนรคุณนี่ คิดจะกำแหงเนาะ เจ้าหมูป่าตอบเสียงเบาๆ เพราะกั๋วเจ้าสิงโตได้ยินนะ และก็โตมันเองก็จะซวย เพราะอยากกิ๋นเน่อของเจ้านาย อยากกิ๋นเน่อของเจ้านายวะ สัตว์ตังหลายนี่ ศรัทธาญาติโยมตังหลาย สัตว์หลายโตตี้เป๋นโตฮ้ายในป่า ก็เข้ามาล้อมกั๋นสนทนากั๋นว่า อู้กั๋นโซโซซาซา เนาะ แล้วก็เลยตัดสินใจ๋ว่า วางแผนกั๋นเนาะ สัตว์ตังหลายตึงน้อยตึงใหญ่นี่วางแผนกั๋น ร่วมไม้ร่วมมือกั๋นหลอกกั๋น จะกิ๋นเน่อเจ้าป่านะหื้อได้ จะกิ๋นอันเน่อสิงโตนะหื้อได้นะ มีอยู่หั้นวันนึ่งเนาะ ก็เป๋นโอกาสอันเหมาะสมแต๊ๆ สัตว์ตังหลายตี้เป๋นบริวารของสิงโตน่ะ มันก็เข้ามาหาเจ้านายเนาะ วันไหน เจ้านาย เจ้านาย ทำไม มันว่า ทำไม ทำมาหายากเสียจริงๆ นะ เปิ้นว่ามันเสียใจ๋มากนะ พญาราชสีห์ว่านะ เพราะว่าพญาราชสีห์ว่า เจ้านาย เจ้านาย ตั้งแต่ไหนตั้งแต่ไรมาเนี่ย เจ้าป่าเจ้าเขาลำเนาไพรแถบนี้นะ นายเนี่ยเป๋นใหญ่เหลือเปิ้นหมด เป๋นผู้ตี้อาวุโส เป๋นผู้ตี้ว่าควบคุมดูแลมาตลอด บริวารเนี่ย เป๋นลูกน้องของเจ้านายหมด ก็แล้วแต่เดี๋ยวนี้นะ เดี๋ยวนี้มีใผบ่ฮู้ มาริอาจตี้จะมาเป๋นใหญ่กว่า โอ้ มันเป๋นใผวะ เจ้าป่าเลยถามว่ามันเป๋นจาใด ข้าก็มาสงสัยมันเป๋นใผน่ะ มีอยู่ตั๋วนึ่งครับเจ้านายเอ้ย มันอวดโตสารพัด มันเป๋นอย่างใด ท่าทางมันเป๋นจาใดน่ะ เจ้าสิงโตมันสนใจ๋ถามเนาะ มันเป๋นจาใด มันใหญ่เหลือข้ากา มันเป๋นจาใด ลองปาข้าไปดูน่ะ ท่าทางมันก็สง่าใหญ่โตอยู่หรอก เหมือนกับเจ้านายเนี่ยทุกอย่างเนี่ย เฮ้ย ใผมันจะใหญ่ไปกว่า เก่งไปกว่าข้าวะ เนี่ย ก็นั่นแหละสิเจ้านาย อย่างใดก็ป่อยหื้อบ่ได้เน่อ ป่อยมันไว้หื้อบ่ได้เด็ดขาด นี่ หมู่ยุมาแล้วเนาะ จ้วยกั๋นเซแล้วนี่ ใผมันจะมาใหญ่กว่าข้าเนี่ย บริวารก็ยุใหญ่ ยุใส่ไฟยกใหญ่ ยกกั๋นใหญ่ มันอยู่ตี้ไหนล่ะ ปาข้าไปหามันบ่าเดี่ยวนี้เลย ข้าจะไปเก็บมัน เอาเนื้อมันมากิ๋นหลิ้นแก้กุ้ม ปาข้าไปเดี๋ยวนี้เลยนะ ปากั๋นไปก่ะ บริวารก็ปากั๋นไปนำหน้าพ่อง ตวยตังข้างพ่อง ไปตังก้นตังหลังพ่องนี่นะ ปากั๋นไปเป๋นบริวาร อันไปตวยนี่บ่ใจ้หยังนะ แต่ไปกิ๋นเนื้อปู้นนะก่ะ โวยใผโวยมันน่ะเนาะ แล้วเจ้าป่าบ่ฮู้เรื่องหยังแหละ เจ้าป่ามันบ่ฮู้ว่าเปิ้นหลอกอะนะ เจ้าบริวารตั๋วแสบหมู่นั้นตังหลายก็เดินนำหน้าปาสิงโตไป ไปต๋ามจุดตี้ก๋ำหนดได้ไว้ก็คือ ปากบ่อน้ำลึกว่ะ ปากบ่อลึกแห่งนึ่ง ปากบ่อลึกแห่งนึ่ง มันเป๋นบ่อนะ ศรัทธา เป๋นบ่ออย่างน้ำบ่อเนี่ย ในน้ำบ่อหั้นก็มีน้ำใสสะอาด แล้วก็ลึกลงไปปอสมควรเนี่ยนะ มันก็ไปผ่อเนาะ มันก็ไปบอกสิงโตว่า ไปผ่อหั้นดูนะ เจ้านาย เจ้านาย ลองไปชะงกหน้าผ่อตี้หั้นดู ปากบ่อหั้นดู มันอยู่ตรงนั้นน่ะ เจ้าสิงโตก็ไปยืนอยู่ตี้ฮิมน้ำบ่อ ก็หันสิงโตตั๋วนึ่งตี้อยู่ตรงตี้หั้น มีจริงๆ ด้วย มันก็อย่างหมากับเงาอะเนาะ หมากับเงานี่ไปขโมยจิ๊นตี้ในกาดมาน่ะ แล่นมานี่ ปะโธ่ จะข้ามน้ำแล้ว แต่นี่ข้ามสะพานนี่ หันเงาตั๋วเก่านี่ หมาตั๋วนั้นมันก็กาบ ปะโธ่ เนื้อมันใหญ่เหลือเฮาก็เนี่ย ก็สะนั่นเนื้อนั่นก็ตกน้ำไว้ก่อน อันนี้มันเป๋นมื่นละเนาะ สมัยเฮียนหนังสือ ป.1 ป.2 หมากับเงาเนี่ยนะ แต่สิงโตน่ะก็ยืนอยู่ฮิมบ่อน้ำนั้น สิงโตน่ะก็หันนั่นตั๋วนึ่ง หันสิงโตแหมตั๋วนึ่งอยู่ตรงนั้น ตี้จริงก็เป๋นเงาของตั๋วเองนั่นแหละนะ และมันก็จ้องต๋าอย่างบ่กะพริบ ในโอกาสเดียวกั๋นนั้น เมื่อสิงโตมันอ้าปาก มันคำราม มันอ้าปากแถมนี่นะ สิงโตก็แยเขี้ยวมัน มันก็เยียะอย่างเดียว อย่างเก่านะ ก็ตั๋วมันน่ะนี่เนาะ มันอ้าปาก เงามันก็อ้าปาก มันคาง มันก็คางนี่ก่ะ มันก็แยเขี้ยวตวย เมื่อสิงโตทำหยัง มันก็จะทำต๋ามกู้สิ่งกู้อย่าง สิงโตโมโหมากนะ เมื่อเจ้าสิงโตนั้นโมโหนักขึ้นไป นักขึ้นไป แล้วก็เจ้าบริวารตังหลาย ตั๋วแสบตังหลายก็ยุติ๊กเดียว ยิ่งยุหื้อเซ หื้อสิงโต จัดก๋านมันเลย จัดก๋านมันหื้อได้เลย สิงโตตั๋วใหญ่ สิงโตตี้ตั๋วใหญ่ สะเปล่าแต่ไร้ปัญญาเนี่ย แต๊ก่ะเนาะ เป๋นเจ้าป่าแต๊ๆ นี่ไร้ปัญญา บ่ฮู้ว่าเปิ้นจุ ก็ยิ่งโดนบ่าวยุ ก็ยิ่งลืมตั๋วนะ เหตุบ่คาดคิด ในขณะนั้น เจ้าสิงโตก็เลยกระโจนเข้าใส่เงาตั๋วเองทันทีนะ ร่างของเจ้าสิงโตเจ้าป่าก็ดิ่งลงสู่ก้นบ่อทันทีทันใดนะ จ๋นจุ่มน้ำต๋าย จุ่มน้ำต๋ายไปแล้ว ก็เป๋นอันว่าเจ้าบริวารตั๋วแสบตังหลายเหล่านั้น ก็สมอารมณ์ดังตี้หมายไว้ ก็ปากั๋นกิ๋นเนื้อเจ้าป่าอย่างสบายไป นี่ เรื่องนี้ก็จบลงไปนะ ศรัทธาญาติโยม เปิ้นมีข้อคิดเน่อ เปิ้นก็มีข้อคิดว่า ร่างของสิงโตเจ้าป่าตี้ดิ่งลงไปสู่ก้นบ่อนี้ทันทีแหละ จุ่มลงไปบ่อแล้วก็ต๋ายแล้ว ชีวิตจริงของในอันเกือบทุกสังคมนะ เปิ้นว่าชีวิตจริงๆ ในเกือบทุกสังคมเนี่ย เฮาก็หันกั๋นมามากมาย ตี้อันผู้นำในทุกองค์กร ทุกองค์กรนั้น อนาคตพังพินาศก็เพราะว่าเพียงหลงในอำนาจของตั๋วเอง ด้วยลมปากและก็ก๋านกระทำของบริวาร หรือว่าตี้เรียกกั๋นว่า พังเพราะลูกน้องอี้น่ะเนาะ หยังต่างๆ เนี่ย พังเพราะลูกน้อง มีตำราก๋านบริหารจัดก๋านเกือบทุกเล่มในโลกใบนี้ เปิ้นบอกว่ากล่าวเถิงเรื่องอัน กล่าวอย่างชัดเจนในเรื่องของก๋านบริหารคนหื้อมีคุณภาพก็ดี เพราะคนเนี่ยเป๋นทรัพยากรตี้สำคัญตี้สุดขององค์ก๋านองค์กรน่ะ ทั้งในระดับผู้นำแล้วก็ผู้บริหาร ผู้ปฏิบัติก๋าน ผู้นำในตี้นี้ก็ ผู้นำตี้ดีนั้นก็ต้องเป๋นคนตี้ซื่อตรง นี่ดอกเปิ้นว่านะ ผู้นำในตี้ดีต้องเป๋นคนตี้ซื่อสัตย์ซื่อตรง ซื่อสัตย์แล้วก็กล้าคิดกล้าทำ กล้าตัดสินใจ๋ เสียสละและก็บ่ปกครองลูกน้อง โดยความอคติ หรือว่าความยุติธรรม อยู่เสมอภาค อยู่เสมอภาค ฉะนั้นก็เป๋นสิ่งตี้ลูกน้องต้องก๋านจากเจ้านาย คือมีความยุติธรรม ก๋านปกครองของคนนี่มันจะบ่ฮ้ายบ่ดีเนาะ ศรัทธาญาติโยม เฮาผ่อเปิ้นปกครองเนาะ ปกครองอย่างวัดตังวัดตังวาก็มีเจ้าอาวาสปกครองเนาะ พระเณรเณรน้อย พระน้อยไข่โยม บางวัดบางวาเปิ้นก็ส่งฮ่ำส่งเฮนนะ แต่ว่าใผฮักก๋านศึกษา ฮักอนาคตตังหน้า ก็ตั้งอกตั้งใจ๋ศึกษาฮ่ำเฮน จ๋นว่าได้เฮนต่อ เฮนต่อเข้าไปจ๋นจบปริญญาก็มีนะ แต่บางคนก็โหบ่ไปเฮ้ย โหบ่ไป เอาไหนก็แล้วแหละ มันบ่ไปอะ หลบๆ นะ เฮนหลบๆ มันก็จบไปเองนี่นะ มันบ่ไปตังนั้นเฮ้ย แต่ก็มันก็เป๋นเต้าบ่แต๋งเนี่ย มันก็ เปิ้นว่ามันขึ้นซั่งนี่นะ เจื้อมันขึ้นซั่ง เจื้อมันเลินดินนี่นะเนาะ เจื้อบ่แต๋งหลายจ้ะ และก็ตี้สำคัญผู้นำต้องปกครองลูกน้องได้ บ่ใจ้ว่าผู้ต๋ามตี้จะหื้อใผมาชักจูงได้ง่ายๆ เรื่องนี้ก็จบลงไปเนาะ ศรัทธา เปิ้นมีข้อคิดว่า ผู้นำตี้ดีนั้นต้องเป๋นคนตี้ซื่อตรง ซื่อสัตย์ กล้าคิดกล้าทำ กล้าตัดสินใจ๋ เสียสละ และก็ปกครองลูกน้องโดยความบ่อคติหยัง แล้วก็คือโดยความยุติธรรมนะ หื้อเสมอภาคกั๋น ฉะนั้นเป๋นสิ่งตี้สำคัญของผู้นำองค์กรต่างๆ ตวยเนาะ อันนี้ก็จบลงไปเนาะ ศรัทธาญาติโยมตังหลาย ก็อาจจะขลุกขลักหน่อยนะ ศรัทธา ตุ๊ลุงก็อ่านหนังสือจ๊าไปหน่อยนะ ตอนนี้ไปก็ตุ๊ลุงก็จะเอาธรรมมาว่ากั๋นแล้วนี่เนาะ ธรรมตุ๊อุ๊ยนะ อันนี้นะ วันพูกนี้ก็ธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม ธรรมบรรยายเนี่ยพูกนะ ธรรมบรรยายตี้ได้ฮับเมตต๋า เปิ้นเอาตานหื้อตุ๊ลุงมายืมมากำหัว เอามาจัดหลายอะ ก็จะเอามาทยอยเตศน์กั๋นไปเป๋นธรรมนำ ธรรมกำสอนตึงหมดน่ะนะ ศรัทธาญาติโยม ก่อนใก้เอามาจากในธรรมตี้เปิ้นเอามาเขียน อันนี้เป๋นธรรมมันลูกฮักลูกยักษ์ลูกมารเน่อ ศรัทธาเน่อ ลูกฮักลูกยักษ์ลูกมารนี่เป๋นจาใด ก็เกยเอามาเตศน์แล้วนะ ก็จะลองเตศน์หื้อศรัทธาได้ฟังกั๋นเนาะ เป๋นก๋านตี้ว่าฟังไป แล้วก็กึ๊ดไปต๋ามน้ำต๋ามธรรม หรือว่าจะหลับไปก็บ่ว่ากั๋นนะ เป๋นน้ำเป๋นธรรม ตี้หลวงพ่อบุญปั๋นอันนี้นะ เปิ้นได้ส่งมาหื้อตุ๊ลุงก็บ่ยาวสักเต้าใดนะ เปิ้นก็เอามาเหมือนเตศน์สองเตื้อแล้วนั่นน่ะ ก็เป๋นธรรมตี้กิ๋นใจ๋อะ ความกตัญญู ความกตัญญูของอันลูกเต้าเหล่าหลานเหลนตี้มีความกตัญญูต่อป้อต่อแม่อีกอะ จะเป๋นจาใดก็ลองฟังก่อนเน่อ ศรัทธาเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มาตาปิตุอุปัฏฐานัง เอตัมมังคะละมุตตะมันติ สาธโว ดูราโสตุจะนะ สัปปุริสะตังหลาย ตังญิงจายทรารามแล้วแถวเฒ่าตังหมู่ ลูกเต้าหมู่เจ้าศรัทธาตี้มีมาฟังพระธรรมเตสนา จุ่งจดจ๋ำหื้อถี่หื้อฮู้ตี้ความหมาย มวลหมู่ญิงจายลูกหลานต้านเต้า หื้อตั้งอกตั้งใจ๋ฟังกำสั่งกำสอนของพระบวรสัมมาสัมพุทธเจ้า อันเป๋นกกเหง้ายอดสัพพัญญูโลกวิทู ผู้ฮู้แจ้งโลกดับตุ๊กข์โศกโศกา หมู่ตุ๊กุณาฝูงสัตตา ทั่วหน้า จุ่งถ่อมถดาฟัง โสตาตังโสตังหื้อมั่นนะ ไปหน้าบัดนี้แด่เต๊อะ ภิกขเว ดูราภิกขุตังหลาย อันสืบสายอริยะเจ้าเจื้อนักปราชญ์อรหันตา เมตตาภาวนาทุกค่ำเจ๊า พระปิ่นเกล้าได้เตสนา ในโลกาโลกใต้ปุตตาธิดา อันเกิดมาในอุทรต้องไส้ มีลูกน้อยใหญ่ญิงจาย มีหลวงหลายเหลือแหล่จัดจะถี่แต๊ มีอยู่สามลำดับต๋ามแต่ได้เก๊าสายเหง้ากั๋นมา คืออภิชฌาตปุตตา เป๋นเก๊า อนุชาตปุตรเล่าเป๋นถ้วนสอง ลูกล่างเข้าล่างของ ลูกนอกคอกกองธรรมนะ จื้อเจียบอกว่าอวชาตบุตรแสนสุดแสนลำบาก หากเป๋นถ้วนสาม จักไล่ความเผยแผ่ จักไล่ความเผยแผ่หื้อฮู้แน่เหตุผลหายสับสน สาลางฮู้เป๋นบางเป๋นตอน พระองค์สอนจี้บอกหื้อป้อออกแม่ออกศรัทธา พร้อมตังหมู่สัตตาทั่วหน้า ป๊นจากความต่ำจ๊ามืดมัวดำ ปากั๋นก่อเวรกรรมหึกหยาบ บ่ฮู้บุญบาปปาโล มีลูกใหญ่โตเต็มบ้าน บ่ฮู้ย้านเกรงกั๋ว ปาต๋นตั๋วมืดเศร้า บ่ว่าไหว้พระเจ้าพระธรรม บ่คบยำนำสังฆา มีมานะแน่นหนา บ่มีศรัทธาอย่างเจื้อ มีใจ๋บ่ใฝ่เอื้อตางบุญ เกิดมาสูญเสียเปล่าเลี้ยงคาบเน่าดอมดาย คนญิงจายมากเต้า บางพ่องหนุ่มแล้วแถวเฒ่า อยู่แผวเฒ่าเต้าเฒ่า บ่หันเข้าสู่ข่วงแก้วอาราม บ่หันต๋ามเตียนธูปไต้ บ่หันน้อมไหว้วันตา ศีลสิกขาห้าข้อก็บ่อยู่หน่ออันใด ก็บ่ฮู้หน่ออันใด ก็บ่ยอใยใส่บาตร บ่ฮู้หยาดน้ำหมายตาน เอาเวก๋านมาเป๋นข้ออ้าง เลยจวดล้างก่อสร้างตางดีตันหามี ตันหาระวีครอบมาห่วงงำเก่า เปื้อจักฮู้กำพระเจ้า ก็บ่ดีเข้าหีบเข้าโลงนั้นแลนา ส่วนปุตตาธิดาเกิดมาใหญ่น้อย ฮู้ถี่ถ้อยกำธรรมปัญ ญานำฉลาดบ่เสียจาติเกิดมา มีศรัทธาผ่องแผ้วนบน้อมแก้วตังสาม ฮู้ไต่ถามนักปราชญ์ฮู้ใส่บาตรยอตาละ มีศีลเจียงคาน ห้าแปดห้า เว้นกรรมบาปกาตังชั่วจ๊าอบายปาฉิบหายย่ำแย่ บ่เหมือนป้อแม่สองขาเฒ่าปาลาตัณหามืดเศร้า หายเหลือลูกเต้าว่าคนดี ปอองค์พระมุนีจี้ถูกว่าเป๋นลูกคืออภิชาตบุตรบริสุทธิ์เลิศแล้ว บ่ผู้ประเสริฐกว่าปิตามารดาอนุชาตบุตรนั้นแถมนา มีศรัทธามากกว้างฮู้ก่อสร้างตางบุญบ่เนรคุณป้อแม่ ฮู้เผื่อแผ่ยอตาละ ใจ๋เจยบานผ่องแผ้วฮู้คุณแก้วตังสามประก๋าน คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ใส่เจียงคานบ่เศร้า นบมาขาบเก้าว่าคืนวัน ใจ๋ผูกพันบ่ขาดบ่ได้ประมาทตนตั๋ว บ่พันพัวหลงใหลตางบาป จักมาคำมาลาปายลุน สร้างผลบุญกับตนกับตั๋วไปใจ๋ใจ๋ มีศีลไว้จุ่มเนื้อเย็นใจ๋ บ่ได้หลงใหลหลิงลูกตางเข้าสู่ห้องอบาย มีใจ๋ละอายสะดุ้งใจ๋หยาบยุ่งเววา เกิดเป๋นคนมานึ่งจาติ ฟังโอวาทป้อแม่สั่งสอน บ่ได้หลับนอนลูกไขว่บ่ายลา บ่ได้อยู่นั่งท่ารอกิ๋น บ่มีใจ๋ทมิฬมืดดำก่ำเศร้า พระพุทธเจ้าเรียกว่าอนุชาตบุตรนั้นเล่า คนดีกาจักมั่งมูลมี ต่อไปไปหน้า บ่อย่าจะแลนาศรัทธาตังหลาย ฟังหื้อดีๆ ส่วนอันว่า คนถ้วนสามนามมีจื้อว่าอวชาตบุตร ตี้ลูกละดีจั่วจ๊าสันใด จักงาแก้ไขกล่าวจี้หื้อฮู้ถี่ หื้อฮู้แจ้งถี่สัจจริง ลูกจายญิงน้อยใหญ่ บ่ตวยไต่ต๋ามกองธรรม มีใจ๋มืดดำมืดบอด บ่เหมือนเจ้ายอดปิตามารดา เปิ้นมีศรัทธาใฝ่เอื้อ ใจ๋หยั่งเจื้อทำบุญกุศล น้อมตั๋วตนเข้าไปอยู่ใก้พระตี้ไหว้รัตนะสามดวง ถือข้าปวงบุปผาดวงดอกไม้ นบน้อมไหว้วันตา ส่วนว่าลูกปาลาใจ๋ถอย มาละบ่ใฝ่ห้อยยินดี ป้อแม่มีจาคะ มีวันศีลวันพระยอตาน ลูกสามานตานีจิตใจ๋บ่คลี่เจยบาน ป้อแม่ไปตานตุ๊เจ้าอันอยู่เฝ้าอาราม ลูกเลวทรามถอยจา บ่ฮู้กุณเก่าอานิสงส์ ปากั๋นลุ่มหลงตางบาป บ่ซึงซาบในธรรมา ป้อแม่นำขาบไหว้ก็บ่ก๋ายไกลหูสา นับเกิดมาสานักโลก บ่ฮู้ตุ๊กข์โศกสงสาร ลูกล้างลูกผลาญป้อแม่ คือได้แก่อวิชชาตาบุตตาหาผญา ปัญญาบ่ได้นั้นแลนา ตัสมา เหตุนั้นเล่า ป้อแม่เจ้าว่าเฒ่าแก่เอาอา ลูกใผเกิดมาดีกว่าป้อแม่ บุญนักแก่แต๊ดีหลี เป๋นศักดิ์ศรีลูกแก้ว บุญล่วงแล้วติดต๋ามอายุอานามหนุ่มน้อย ก็ยังมีใจ๋ใฝ่ฮอยตางศีลตางธรรม บางพ่องผมหัวดำปอบ่มีสักเส้น ก็ยังบ่หลีกเว้นตางบาปกรรม เรื่องศีลเรื่องธรรมนั้นบ่ฮู้สักข้อ ก็ไปนั่งจอก็ไหว้พระยอเกณฑ์ยะ บ่เป๋นบ่ถูก ยังบ่อายหลานอายลูก เกิดหล้ามาลุนลูก ก็มีบุญยิ่งกว่า โอ้ ตางจั้วจ๊าตางดี เงินทองมีใจ๊จ่าย บ่สุรุ่ยสุร่ายฉิบหาย หมั่นขงขวายคืนวันค่ำเจ๊า เลี้ยงพ่อเฝ้าปิตามารดา อาหารนานามากเมี่ยง หามาเลี้ยงลมใจ๋ หนาวเย็นในเมื่อยไข้ เฝ้าผ่อไข้ลุ่มลา บีบแข้งบีบขาหัวเข่า ตุ๊กค่ำเจ๊าแลงงาย ป้อแม่นายสอนสั่งก็บ่ฟ้าวฟั่ง ลุกหนีบ่เคืองขีโขดไหม้ บ่ก๊อนไกโต้เถียง ป้อแม่ขุ่นเคืองลำบาก หื้อได้ตุ๊กข์ยากในใจ๋ก๋านสันดายน้อยใหญ่ ลูกเอาใจ๋ใส่โต้ษตาม ตังเงินคำบาทไต ก็หามาได้ฮิฮอมนะ หามาตอมมาเลี้ยง บ่กั๋วเสี้ยงตอบแตนบุญคุณ ฮักษาตระกูลมูลโคตรหื้อรุ่งโรจน์ยาวนาน คนกล่าวขานอวดอ้างลิล้ำ สร้างความดี บุญปารมีเตื่อมก้ำ เถิงตกน้ำก็บ่ไหล ตกยางไฟก็บ่ไหม้ สองป้อแม่ไทยเจยบ้าน มีลูกหลานหลายน้อยใหญ่ เตียวต๋ามไต่กองธรรมกั๋น ป้อแม่วายวำเมี้ยนจาด ก็อุทิศหยาดน้ำทำบุญ นึกเถิงบุญคุณป้อแม่แก่เฒ่า เลี้ยงลูกเต้าจ๋นเติบใหญ่ขึ้นมา เมื่อเถิงเวลาเดือนจี๋ปี๋ใหม่ ครบรอบไขว่มาตาน แต่งดากั๋วขันไปตานตุ๊เจ้า อุทิศเล่าถวายตานไปหาจิตตะดวงวิญญาณป้อแม่เจ้าตังสอง จื้อว่าเป๋นลูกเต้ามีกตัญญูกตเวที หมดเสี้ยงอายุต๋ายไปเป๋นผีก็จักได้ไปตี้ดีสวรรค์ หกห้อง บ่ได้เข้าสู่ห้องอบายแต๊นั้นแลนา ศรัทธาตังหลายมวลหมู่ อันตั้งใจ๋อยู่ฟังธรรมเรื่องลูกจังไร สมัยเดี๋ยวนี้ พระเก่าจี้ไขจา มีหลายนานาหลายประเภท ลูกผีเปรต ลูกยักษ์ ลูกมาร ลูกล้าง ลูกผลาญ ลูกค้ำ ลูกฆ่า ลูกถอยจ๊าสามัญ บ่เอาก๋านเอางาน ขี้คร้านกิ๋นแล้วก็แอ่วสอดบ้าน เตียวว่าไปมากั๋นว่าเถิงเวลา คาบเข้าก็ไต่เต้าเตียวมา เปื้อเซาะหาข้าวว่ากิ๋น กิ๋นข้าวหื้อป้อแม่เจ้าต๋าดา ตำของกิ๋นอันใดบ่ลำก็โขดยอ ก็มาด่าแม่ป้อเสียงดัง มีสตางค์บ่ค้างมาจกจ่ายอ้าง อวดจ่ายอวดอ้างเอ็นนา ก่อกรรมก่อเวรเดือดร้อนนา นั้นสะท้อนตังเมือง ลูกหลานถ่อยจะปาหื้อกะปากั๋นนามัวเมา จิตวิปริตอับเฉา หลงใหลมัวเมาตึงหนุ่มตึงเฒ่า มีลูกเต้าเหมือนยักษ์เหมือนมารแสนทรมาน น้ำต๋าย้อยนาถามแตงถามคาแบมือขอเงินลูกเต้า ว่าแบบนี้บ่ใผบ่สรรเสริญ บ่มีความเจริญจีวิตก้าวหน้าตกต่ำจ๊าฉิบหาย เลี้ยงงัวเลี้ยงควายก็ยังไหวได้ใจ๊เวียกใจ๊ก๋าน เลี้ยงคนเอ็นยาน เลี้ยงลูกเต้าเหมือนโจ๋รเหมือนมาร ก็มีโดยประก๋านดังกล่าวมานี้แหละนา อาวสก๋านเตสนานิติตัง กิริยาอันกล่าวยังธรรมลูกยักษ์ลูกมาร ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 สุมานะโยมเน่อ แต่เตื้อกรรมมันจะรุนแรงไปพ่องนี่นะ ตุ๊ลุงก็เตสไป แล้วก็ผ่อตังนอกไปก็หันรถขึ้นมา คนเต็มรถ รถปิกอัพนะ หลวงพ่อก็ลงดอยไปเริ่มเจ๊าอะ ตุ๊น้อยนั้นออกมาละ เจรจาละ เปิ้นมาไหว้ธาตุก้า หันคนงานขึ้นมาเนาะ อ้าว ฟังน้ำฟังธรรมกั๋นไป ศรัทธาญาติโยมตังหลาย เอามาคั่นต๋อนเป๋นต๋อนเป๋นต๋อน เหลือแถมเป๋นชั่วโมงปู้นเนาะ อู้จ๋าปราศรัยกั๋นไป ศรัทธาญาติโยมตังหลาย น้ำธรรมกำสอน ขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้ามีนักหนาปาป๋าน 84,000 พระธรรมขันธ์เนี่ยกะเนาะ มีนักหนาปาป๋านมากโป่งหลงหลาย เหมือนวันสองวันนี้เปิ้นปฏิบัติธรรมกั๋นเนาะ ก็มี เปิ้นปฏิบัติธรรมกั๋นในวันอัฐมีบูชา ตี้เปิ้นได้ปฏิบัติกั๋นนะ ตี้เปิ้นก็จะมีงานหลายตี้ ก็ยกเว้นไปก็บ่เป๋นหยังอะเนาะ ศรัทธา ปี๋นี้นี่ก็ โอ้ มันก็บ่เปิงตังค์ตวยนะเด้ คันเฮาบ่มีงานก็บ่เสี้ยงตังค์ แล้วก็บ่ได้ตังค์ตวย ก๋านกึ๊ดก๋านสร้างก็สะงักหมดอะเนาะ ศรัทธาญาติโยมตังหลาย เป๋นหยังละเน่อเนาะ เป๋นหยัง เป๋นหยัง ก็ค่อยว่ากั๋นไป ก็เดียวกั๋นเน่อ อันนี้ก็มาหลายเตื้อก็บ่เป๋นหยังอะเนาะ ฟังหัวเราะเปิ้นว่า เตสน์ธรรมก็มาติ๊กๆ นี่ เจริญปอน ตุ๊ลุง นมัสก๋านเจ้า แม่อยู่ไหน ตุ๊ลุง ตุ๊ลุงมาออกช่อง 96 อะ อันออกหน้าก้า เปิ้นนั่นก้า ได้ยินกั๋นหลาย มันแต๊ดๆ เน่อ อันนั้นไหลมาหาเก้า 104 ละ อ๋อ ดังไหนก็ฟังหั้นนะก้าเน่อ ดังไหนก็ฟังหั้นนะแม่ วันนั้น เปิ้นมาแตนตุ๊ลุงเนี่ย แม่อยู่ไหน แม่อยู่ไหน อยู่ป่าไผ่สันทรายเนี่ยจ้ะ แม่ศรีทอนน่ะ อ๋อ ดีก่ะ ดีก่ะ เป๋นหยังอะ ดังไหนก็ฟังหั้นนะเน่อแม่เน่อ เจ้า สาธุ สาธุ เป๋นหยัง ก็ดังไหนก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย เอาอันนี้มาว่าแถมกำนึ่งเกิน ออกกา ออกกา พูกเจ๊าออกอยู่ พูกเจ๊าแถมวาระนึ่งเนาะ ตอนนี้ไปก็เอาอันนี้มาว่าแถมกำนึ่งเกิน เวลาตุ๊ลุงยังหลายอยู่เนาะ อู้เรื่องฟืนเรื่องไฟนะ อู้เรื่องฟืนเรื่องไฟ อัคคีไฟ ไฟนี่มีคุณอนันต์และมีโต้ษมหันต์ตวยเน่อ ศรัทธาเน่อ บ่ว่าไฟบ้านไฟจอง บ่ว่าไฟในโตเฮา ไฟ นึ่งในธาตุน้ำนะ นึ่งในธาตุสี่เนาะ ดิน น้ำ ไฟ ลมน่ะ เฮาตึงมื้อตึงวันก็เหมือนกับไฟเหมือนกั๋น ไฟไหม้เหมือนกั๋นนะ ผับ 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 ตึงวันนะ ไฟชรา ไฟเปธิ ไฟความเฒ่า ความแก่นี่มันไหม้เฮามาตึงวันตึงวันนะ ศรัทธาญาติโยมตังหลาย วันเวลานี่ล่วงเลยผ่านไปโว้ย ใผบ่กึ๊ดผ่อลอ ตึงมื้อตึงวันเนี่ย ดุมเจ๊านี่ก็แต๊นะ บ่าย 3 ตี 3 เจ๊านี่นะ กึ่งคืนน่ะเนาะ แล้วเดี๋ยวนี้มาปะกั๋นแหมเนี่ยเนาะ อันนั้นก็ศรัทธาญาติโยมก็ฟังน้ำฟังธรรมกั๋นไป เฮามาระลึกนึกเถิง น้อมรำลึกนึกเถิงว่า วันเวลาแต่ก่อนกับเดี๋ยวนี้ถ้าจะบ่เหมือนกั๋น แต่ก่อนนี่ระยะเวลามันถ้าจะยาวนะ แต่ว่าบ่าเดี่ยวนี้มันเวลากำเดียวก็ค่ำ กำเดียวก็มืดเอาอี้นะ กำเดียวก็ แต่นี่สวดมนต์ฮะนี่ สวดมนต์แลงเนี่ยเนาะ สวดมนต์มันค่ำยามแลง อ้าว อันนี้เอาเรื่องไฟมาว่าแถมกำเน่อ อัคคีภัยก็คือไฟ ไฟนั้นมีคุณค่ามากประโยชน์นี่ แต่มีโทษจากไฟใหญ่มหันต์ ถูกโจรปล้นยังเหลือบ้านไว้นอนกัน นี่ แต่เพลิงนั้นเผาเพียงหนจนไปนาน แต๊ก่าเนาะ เปิ้นว่าโจรปล้น 10 ครั้งนี่มันเต้าไฟไหม้ครั้งเดียวนะลุงเน่อ คันไฟไหม้ครั้งเดียวนี่บ่เหลือออก เสาเฮือนนี่เป๋นดำเป๋นตอตะโกหมดนะ กำมันไหม้มานี่นะ อย่าจุดธูปเผาขยะละทิ้งไว้ หมั่นตรวจตราสายไฟภายในบ้าน เนี่ย หลังหุงต้มเสร็จสรรพดับทุกงาน จะเป็นการป้องกันภัยไฟไหม้เรือน ไหม้บ้านเรือนเนาะ อันนี้ก็ระมัดระวังเน่อ ศรัทธา เนี่ย อย่างของหลวงพ่อเนี่ย กุฏิก็โดนไฟไหม้อะ ศรัทธาเนาะ เป๋นธรรมดาเน่อ ศรัทธาเน่อ ไฟ แต่เฮาจะไปประมาทนะ ไฟ อย่างแก๋งหื้ออุ่นหื้อสุก อันนี้ก็ไฟตี้เฮาสุมไฟเนี่ย ไฟสุมขอน ไฟทำอาหารหื้อสุก แต่ไฟในตั๋วเฮานี่ก็ไฟ มีไฟเหมือนกั๋น ธาตุไฟนะ ระวังไฟตี้มันเผากิเลสเฮานี่ก่ะเนาะ ไฟใค่ได้มี ใค่มี ใค่เป๋น ใค่ได้เปิ้น ใค่ได้อันใด เปิ้นได้อันนั้น ก็ได้อย่างเปิ้นนั่นเนาะ อย่างเจ้าว่าจ๊างขี้จะไปขี้ต๋ามจ๊าง เปิ้นมั่งเปิ้นมีแล้ว เพราะว่าเปิ้นมั่งเปิ้นมีตั้งแต่ต้นตระกูลเปิ้นละ บางคนก็คอยเปิ้นนี่นะ เปิ้นมีตั้งแต่ป้อแต่แม่เปิ้นแล้ว มรดกตกทอดเปิ้นมีมาแล้วเนาะ ก็ปล่อยเปิ้นมีไปนะ ก็อย่างว่านะก่ะ ตอนนี้ไปเอานี่มาว่าแถมกำนึ่งเกิ่น ศรัทธาญาติโยมเนาะ ฟังกั๋นไป เปิ้นว่าลักษณะตี้คนบ่ดีนี่มีหลายอย่างนะ เปิ้นว่ากิ๋นเหล้าเป่านัด ปัดขี้บุหรี่ ตี๋เปิ้นว่า ลักเงินเขา เมาเมียจาวบ้าน ต่อต้านก๋านทำบุญ ดู กักตุนของตั๋ว นี่ บางพ่องก็อันใดนะ กิ๋นของเปิ้นมาไว้ของตั๋วเน่อ ศรัทธาเน่อ กิ๋นของเปิ้นมาไว้ของตั๋ว ของตั๋วนี่บ่จกบ่จ่าย กิ๋นแอบเปิ้นหั้นเนาะ อี้นะ มันก็จั่งมีเหมือนกั๋น เดี๋ยวถ้าจะมีอยู่ก็หั้นเนาะ ถ้าจะมีอยู่นะ อันนี้ก็เปิ้นว่า ก๋านใค่สบายนะ หลวง ก๋านใผใค่สบาย หื้อห่างไก๋จากอบายมุข อบายมุขนี่มันเป๋นตางฉิบหายนะ หลายอย่างเนาะ เฮาบ่ต้องว่า ตึงฮู้กั๋นอยู่ แล้วก็กั๋นว่าใผใค่เป๋นคนตุ๊กข์นะ เปิ้นว่าหื้อหมั่นหลิ้นก๋านพนัน เปิ้นหลิ้นเปิ้นได้ก็มีเนาะ ศรัทธาเนาะ แต่บ่ได้ส่งเสริมนะ เปิ้นหลิ้นเปิ้นได้ก็มี เอามองมีมองบ่หื้อมันดีเนี่ย มันจ่าง มันใจ้เซนั่นนะ เอาเงินไปก้ำเปิ้นน่ะ หลวงเอ้ย ไปหลิ้นเน่อ สำพ่องนี่ หลิ้นจุว่าเปิ้นปอมั่งปอมีเนี่ย เปิ้นหลิ้นเปิ้นได้ก็มีนะ แล้วก็กั๋นว่าใผใค่มีเงินหมื่นเงินปันนะ ใผใค่มีเงินหมื่นเงินปันก็หื้อเป๋นนายหน้า นายหน้านี่ดีแต๊ก่ะนะ ศรัทธาเนาะ ตุ๊ลุงก็บ่เกยเป๋นแหละ นายหน้าขายตี้ก้า นายหน้าขายรถก้า แต่เปิ้นว่ามือตี้สามน่ะ นายหน้าขายตี้ขายหุ้นเนี่ย เปิ้นแต๊ดราคาตะอั้น สมมุติว่า อันนี้ขาย 1.5 ล้าน น้อยๆ เนาะ มันเอาไปเซาะขายมา 2 ล้านเนี่ย มันได้ไปแล้ว 500,000 โลเนาะ นี่นายหน้าโลเนาะ เปิ้นว่ากั๋นใค่เป๋นหนี้เป๋นข้าโลนี่หื้อ ก็ขอหื้อเป๋นนายค้ำประกั๋นว่าดู หลายๆ เน่อ ศรัทธาเน่อ เป๋นนายค้ำประกั๋นนี่นะ ไปซื้อรถยนต์มาคันนึ่ง เอาสองคนประกั๋น ฮับประกั๋นมาสองสามคนน่ะ ไปเซ็นค้ำประกั๋นมัน กันหมอนันมันหนีก็ระวังเน่อ บ่จะติดเฮาเนี่ยนะ เปิ้นว่าเนาะ แล้วก็กันว่าใค่ขึ้นสวรรค์เนี่ยจะใด ก็หื้อหมั่นกิ๋นหมั่นตานว่านะ อย่างป้อออกศรัทธาเฮาเนี่ยกะเนาะ บ่าเดี่ยวนี้ก็มอกปอประมาณเน่อ กิ๋นไปตานไป เฮาก็เปิ้นมีหน่อยก็ต๋ามบาตรต๋ามแฮงเฮา แต่ว่าตานอย่างตุ๊ลุงไปหั้นไปงานหั้นงานนี่ มันจะไปวัดไปฮับอย่างเดียวก็ตานตวยนะเนาะ ศรัทธา กันตานนักก็ตานหน่อย ซึ่งจื้อว่าตานโดยเปิ้นน่ะ เปิ้นฮอมเน่อ เปิ้น เดี๋ยวนี้ฮอมกั๋นธรรมเน่อ เปิ้นฮอม 10 ฮอม 20 ก็ฮอมโดยเปิ้นนั่นเนาะ โอ้ เปิ้นแห่ผ้าป่ามาด้วยเนี่ย เปิ้นแห่จ้อฟ้ามาก็ใส่ไปเถอะ บางคนลบเปิ้นน่ะ กันมีก็ใส่ไป กันมีก็ยกมือไหว้ได้เนาะ ศรัทธาเนาะ ต้องไปลบเปิ้นเน่อ บุญใผทำใผได้ บุญยิ่งทำยิ่งได้ ยิ่งให้ยิ่งมีนะ เปิ้นว่านะ กันว่าใค่ขึ้นสวรรค์ก็หมั่นกิ๋นหมั่นตาน หมั่นเจริญเมตตาภาวนาไปใจ้ๆ อย่างว่าวันนี้เนาะ เปิ้นปฏิบัติปูชา วันอัฏฐมีบูชานี่นะ แล้วก็กันใผใค่มีบริวารนักนี่นะ หื้อสร้าง หมั่นสร้างบารมีเนาะ คนเฮานี่จะมีบริวารนัก บริวารหลายนั่นนะ ศรัทธา เมื่อมีเมตตาตวย มีเมตตาสร้างบารมี คนเฮาถ้ามีเมตตานะ มันว่าสัตว์สิ่งหิ่งห้อยนะ มันถึงมารุมมาตอมเฮา บ่ว่าจะเป๋นคนก็ต๋ามเน่อ กันมีเมตตาหื้อลูกหื้อหลาน มันนึงเป้าอยู่หั้นเนาะ มันนึงไปไหนอะ เอาอันนั้นอันนี้หื้อมันนี่นะ เอาสตางค์หื้อมันพ่องนี่นะ มันตึงมาเนี่ยนะ คอยฮับใจ๊ฮับซอย มีบารมี มีเมตตาเนาะ ยามหลับก็สุขเหลือหลายนะกะ ตื่นขึ้นมาก็สบายจมจืน บ่ฝันหันร้ายหื้อตื่นตกใจ๋ แม่นว่าไปตี้ตังใดก็มีผู้โหมฮักใค่ ฝูงผีปีศาจน้อยใหญ่ปิยะแปง ในธรรมเปิ้นบอกโลด เทวบุตรเทวดาเตรียมแฝงวงแวดเฝ้า ไฟยาพิษหอกดาบนั้นเล่าบ่ฆ่าหื้อต๋ายเน่อ ก็หื้อมีเมตตาไว้นะ ศรัทธาญาติโยมตังหลาย เมตตาธรรมค้ำจุนโลก เปิ้นเรียกว่า ใค่มีบริวาร ก็ขอหื้อหมั่นสร้างบารมี แต่ว่ากันใค่คบคนตี้ดีเนาะ นะ คบคนตี้ดีก็หื้อ กันว่าใค่คบคนตี้ดีๆ นั้นหื้อนอนดินนอนฝุ่นวะดู มันหมายความว่าจะใดน่ะ หื้อนอนดินนอนฝุ่นนี่นะ กันใค่หื้อตั๋วอบอุ่นก็หื้อหมั่นอาบน้ำยามหนาวอะ โอ้ แท้เน่อ ศรัทธาเน่อ กันเวลายามหนาวเนี่ยนะ ลุงเกยลองหมดแล้วนะ มันจะว่าน้ำอุ่นนะนะ เฮาอาบน้ำกั๊ดเฮานี่กะ น้ำธรรมดาเฮานี่นะ เฮาลองอาบลอ น้ำอุ่นนี่นะ กันเฮาไปอาบน้ำก่อนนี่ เอาน้ำตากแดดเนาะ ยามหนาวนะ กันนั้นก็เอาอุ่นนี่ เอาอุ่นให้คนเฒ่าก้า เฮาอุ่นเฮาอาบนะ น้ำอุ่นเฮาอาบก็เดียวนี่วาบเดียวน่ะ อุ่นนะ เดียวหนาวมาละ กันน้ำกั๊ดนะ น้ำเย็นเฮาอาบก็เดียวอายอุ่นเฮาออกเนาะ อายมันออกเนาะ ก็เดียวอุ่นนะ ลองๆ บ่ลอ เนี่ยว่ากันใค่อบอุ่น ใค่ตั๋วอบอุ่นก็คืออาบน้ำยามหนาว กันว่าใค่กิ๋นแก๋งป๋าขาว หื้อแบกแหลงต้า มันปิ๊ดจะหื้อแหลงต้าเนี่ย กันว่าใค่มีปัญญานี่นะ ก็ขอหื้อเข้าไปหานักปราชญ์บัณฑิตตังหลายเน่อ ไปหานักปราชญ์ กันว่าใค่เป๋นคนใจ๋สะอาดก็หื้ออย่าได้ขาดคุณธรรม นี่ อันนี้ก็เป๋นกำอู้กำจ๋าของคนบ่าเก่าเปิ้นเล่าไว้เน่อ เอามาอู้มาจ๋าหื้อศรัทธาญาติโยมเฮาได้ฟังกั๋น เป๋นนั่น กำเสน่ห์แห่งล้านนานะ เอามาอู้มาจ๋ากั๋นไป แต่ก็ยังมีแถมนะ ศรัทธาญาติโยมตังหลาย อู้จ๋าปราศรัยกั๋นไป วันนี้ก็ศรัทธานักศีลนักบุญเฮา ตี้อยู่ตังบ้านตังจอง วันนี้ถ้ามีข้าวตอนใดเนาะ ฝนตกนี่นะ แดดแสแลนี่ โธ่ เพราะว่ามันแดดเนาะ เดี๋ยวก่อนเน่อ ผ่อตังนี้ก่อนเน่อ น้ำธรรมคำสอนของพระสัมมาสัมพุทธเจ้านี่มีนักหนาปาปาน ทานปารมี ศีลปารมี ภาวนาปารมี สามอย่างฝังในจิตในใจ๋ของหมู่เฮาตังหลาย หมู่เฮาเจ้าข้าตังหลาย ธรรมะของพระพุทธเจ้า ทาน ศีล ภาวนานะ บางคนนั้นก็ ไปวัดกู้วันพระวันศีล แต่บางคนนะก็มึนๆ ในไปก็ยังดีอยู่ ตี้ว่าไปเนี่ยก็บ่ใจ้หยังแหละนะ ไปทำบุญตักบาตรนะ แต่เดี๋ยวนี้ก็ทำไปต๋ามแต่ทยอยกั๋นไปนะ งานวามซืนนี่ก็หลายตี้ตี้เปิ้นทยอยกั๋นไป ได้ยินข่าวว่าตังวัดหลวงนี่เปิ้นหื้อเข้ากรรม 100 คนนะ เปิ้นทำบุญเนี่ย เข้ากรรมแล้วก็ออกมาแล้วก็หมู่หมายเข้า เปิ้นก็มีความศรัทธาเนาะ มีความศรัทธา ตี้นี่ก็อันเอาศรัทธาทยอยมา ทยอยปิ๊ก ต๋ามปกตินี่ก็จะบึดๆ เนี่ย จะมีแต่มหรสพต่างๆ แต่ว่าเฮาก็ยกยอดไปสนองนโยบายของรัฐบาลเนาะ บ้านเปิ้นเมืองเปิ้นก็เหลือบ้านเฮากั๋นเน่อ ศรัทธาญาติโยมตังหลายเนาะ ต่างประเทศปู้นนะ บ้านเฮาเมืองเฮานี่ก็ดี ก็ฝนก็ตกมาแล้วก็เย็นอกเย็นใจ๋ แต่ว่าฝนตกมาแล้วก็เย็นอกเย็นใจ๋ ฟังน้ำฟังธรรมกั๋นไป บางคนนั้นก็ไปไหนบ่ฮอด โอ้ ตี้เปิ้นเป๋นโรคติดตั๋งติดเตียงนะ ก็ขอหื้ออันเอาน้ำธรรมกำสอนครูบาอาจ๋ารย์เนี่ยนะ หลายคลื่นหลายสถานีตี้เปิ้นออกรายก๋านธรรมะนะ แต่ก่อนนี่มันยากโต เฮาจะฟังน้ำฟังธรรมต้องไปวัดไปวา ไปตี้วันศีลนะ ก๋างวัสสาก้าไอ้นั่นก่อนนะ หรือว่าก๋านงาน มีงานศพงานสากำนึ่ง งานขึ้นบ้านใหม่กำนึ่งนี่นะ แต่บ่าเดี่ยวนี้เฮาฟังได้ต๋ามสบาย ฟังน้ำฟังธรรมอยู่กับบ้านกับจอง เหมือนกับเฮาไปวัดนะ ไปวัดไปวา ไปวัดไปวานี่ก็ต้องได้นั่งม็อบแม็บเนาะ แต่ว่ามันใก้พระรัตนตรัยทำหน่อยนะครับ เฮาไปวัดนี่นะ คันไปได้อี้นะ ศรัทธาเนาะ กันว่าโกะกะนะโมอี้เนาะ โกะกะนะโมอี้ก็ โอ้ อยู่กับบ้านกับจอง จังใดก็ไปตกไปต่าวก็ โอ้ เป๋นก๋านลูกหลานแถมเหมาะเนาะ ศรัทธาเนาะ ลูกเต้าเหล่าหลานเหลนก็จะมาว่าแถมเหมาะ กับวัดกับวาแถมเหมาะอะนะ เพราะฉะนั้นนี่ศรัทธาญาติโยมอยู่ไหนก็ฟังไป ฟังไปกิ๋นไปตานไป ตอนนี้ไปก็เอานี่มาว่าแถมแล้วศรัทธานะ มีหยังแถมเนี่ย ก็เอามาป่อยเป๋นกำเป๋นกำเน่อ ศรัทธาเนาะ โอ้ ธรรมตี้เปิ้นเอามาหื้อว่านั่นก็มีนักมีหลายเน่อ ศรัทธา ธรรมตี้เปิ้นเอามาหื้อว่านี่ก็เป๋นธรรมบ่าเก่าก็มี ธรรมตี้ใหม่ก็มีนะ ติ๊กไว้ติ๊กไว้ก็มีจัดหลายเนี่ย มีแผวผักแผวไม้ โอ้ อันนี้หั้งแม่น้อยกั๋นเนี่ย แม่น้อยกาดนัดนั่นเนี่ย ดู มีแผวหอยแจ่งบ่เนี่ย อันนี้นี่หอมหวานว่ะเนาะ ก๋านเป๋นของกิ๋นของหวานเนี่ย โอ้ มันของอันเปิ้นเขียนมาเนาะ ฮักขาดตี้กาดนัด ผักกาดกะเนาะ โอ้ อันนี้ก็ ถ้าว่าเป๋นข้าวหำเนี่ยนะ ศรัทธา ข้าวหำนี่ มันจะต้องลืมหลายเตื้อ อย่างตุ๊ลุงนี่นะ เพราะว่ามันอ่านหนังสือจ๊า ก็เฮาก็ต้องลืมหลายเตื้อ ยามเจ๊านี่ก็บ่ได้ลืมดีอะ พอดีก็มันมีโยมเปิ้นมาก็เลยไปต้อนฮับเปิ้น ไปอยู่กับหลวงพ่อ ก็เลยบ่ได้เล็บเต็มตี้ ก็นึกว่าเฮาจะหลับจะนอนสักยีบ ก็เดี๋ยวตังนึ่งมา ตังนี้มา ตังนั้นมา ตังนี้มาอะนะ แล้ววันพูกนี่ก็จะเอาอันนี้มาเล่าแถมกำนี่ก็คล้ายๆ กับนิทานนะ ศรัทธาญาติโยมตังหลาย เส้นทางใจ๋นะ เส้นทางใจ๋ วันนั้นตุ๊ลุงว่าศุกร์หน้ากั๋นเน่อ จะเอาอันธรรมขมุมาเทศน์ เปิ้นโทรมา มันจะมีแต๊ก่อตุ๊เนาะ โอ้ อันก็ว่าเป๋นกำหลิ้นได้ก่อสุมานะ ตี้จริงก่อนนี้เปิ้นก็มีอันอย่างตุ๊ลุงเขาเนี่ย ป้ออุ๊ยปู่ย่าต๋าทวดนี่ก็ปุ๊ดตุ๊เป๋นนะโด นี่เป๋นขมุโด เอาตุ๊ลุงนี่เป๋นลูกครึ่งโด มันจะครึ่งบกครึ่งน้ำใจ้นะ ปู่ย่าต๋าทวดนี่ ก็เป๋นไปตางปู๊น ตางขมุเขมรเหมือนกั๋นน่ะ เปิ้นเป๋นอันควาญจ้างมาโด ควาญจ้างนี่ โธ่ มีคาถาจบสรรพคุณน่ะ อายุก็เป๋น 100 ปี๋ปู้นนะ หม่อนตุ๊ลุงเนี่ย แต่เฮาบ่ได้หันแหละ เฮาบ่ได้หัน เปิ้นว่าเฮานี่ก่อนนี่ฮ้ายนี่ แล้วก็คนเฒ่าก่อนนี่นะ ศรัทธา คนเฒ่าก่อนนี่ ก่อนตี้เปิ้นจะลุ้มหายต๋ายจากเนี่ย เปิ้นเฒ่าลงไปนะ เฒ่าล้ำไปนี่เปิ้นจะเป๋นละอ่อนในกำนะ เป๋นละอ่อนคืออย่างคล้ายๆ กับยามเดี๋ยวนี้มันก็อัลไซเมอร์อะเนาะ ต๋าโกมหันวันค่ำอะนะ ต๋าโกมหันวันค่ำ เฮาก็ขึ้นไปเป่าดับอะ เปิ้นเอาโกมตังก่อนนี่ อันนี้นะ แม่บอกหื้อฟังนะ โยมแม่บอกหื้อฟัง ว่าป้ออุ๊ยป้อหม่อนเฮาเนี่ย เปิ้นคล้ายๆ กับเป๋นอะน้อยแถมกำเนี่ยก่ะ เปิ้นต๋ามตีนน่ะ ก็ นาบุญกับเป๋นเดี๋ยวนี้ก็เปิ้นเอาไปวาบใส่สุดเลย ไปมีหยังเนาะ ไฟอันนี้ ฉะนั้นก็ศรัทธาญาติโยมตังหลาย คนเก่านี่เปิ้นจะเป๋นอะน้อยกำ เยียะหื้อลูกหลานจังหื้อกำนี่นะ ก่อนตี้เปิ้นจะลุ้มหายต๋ายละนะ ถ้าเป๋นอั้นแต๊ เปิ้นจะเป๋นอะน้อยกำเนี่ย อู้ไปอู้ไปก็ดังแต๋นหอยย่าน นางมื่นจ๊ะ อู้ไปอู้ไปก็ดังแต๋นไปติ๊กๆ นี่ วันพูกนี้ก็จะมีก๋านไหว้พระฮับศีลเน่อ ศรัทธาญาติโยม ตุ๊ลุงก็จะสรรหา ตังน้ำธรรมกำสอนพ่องกำ พูกนี้ธรรมบรรยายนะ ศรัทธา ธรรมบรรยายแล้วเฮาก็จะมีก๋านไหว้พระฮับศีลเนี่ยก่ะ โยงเข้าบาตร โยงเข้าพระเจ้า นี่ศาสนพิธีดูเนาะ เปิ้นจะมีกำศาสนพิธี เหมือนกับเฮาไปวัดไปวาวันศีลวันพระ วันศีลวันธรรมเนี่ย ถ้าว่าเดือนหน้านี่ก็ เดือน 9 แล้วเนาะ เดือน 9 เดือน 10 ก็ลุกนี้ไปก็แถม 2 เดือนนะกะเนาะ เข้าพรรษาแล้วเนี่ย ศรัทธา โอ้ ปี๋นี้นี่นักแก่เหมือนกั๋นเน่อ กำว่าพระเณรเณรเจ้านี่ เฮาบ่ได้บวชเณรพักร้อนกั๋นนี่นะ ศรัทธา มันจะโด้นไปหั้นกำนึ่งนะ จะโด้นไปหั้นกำ ต๋ามกู้ปี๋นี่ โอ้ ไปกุมข้าวกำสังกาเนี่ย แล้วก็นักเรียนก็จะไปเฮนต่ออะนะ ไปเฮนต่อเนี่ย วัดหั้นวัดนี่เนาะ สำนักเรียนนั้นสำนักเรียนนี่ แต่ปี๋นี้ก็ โอ้ ก็นักแก่เหมือนกั๋นเน่อ ศรัทธาเนาะ มีลูกมีหลานก็เอามาบวชมาสังพ่อง เฝ้า โอ้ ตางพระพุทธศาสนาเฮาเนี่ย บางพ่องก็แป๋งวัดแป๋งไปติ๊กๆ อะ แต่ว่าพระเณรมันก็หน้อยไปหน้อยไปเนาะ ทยอยกั๋นหน้อยไป แต่ก็มีบางตี้เปิ้นก็แน่นหนาอยู่เนาะ บางวัดบางวาก็ โอ้ ศรัทธานักกว้างแต๊ๆ ตุ๊พระมีสองสามตุ๋นนี่นะ ฉะนั้นก็ไปละวัดละวาเน่อ มาวัดมาวากั๋น มีกิ๋นมีตานก็ เอ้า มาเอาหูหนาต๋าใส่ตังวัดตังวาตังพระสงฆ์องค์เจ้า ตี้อยู่กับวัดกับวา เปิ้นเสียสละเนาะ เสียสละ มาอยู่กับวัดกับวาเฮาเนี่ย อันนี้ก็แหมกำนึ่งเน่อ ศรัทธาญาติโยมตังหลาย ตี้ตุ๊ลุงได้ติ๊กๆ ไว้ เอ๊ะ อันนี้มันจะเป๋นอันนิทานกะแหะ นิทานตี้ว่า ตั๋วตี้ว่าจะเอาไปไหว้วาปุ้นอะ ตี้แตนพระอาจารย์เอาหลัก โอ้ ก็คงจะแตนได้บ่เมินแล้วเน่อ ศรัทธา ต้านพระอาจารย์เอาหลักนะ เพราะว่าเปิ้นจะปลดล็อกแล้ว เฮาก็จะได้ฟังน้ำฟังธรรม ธรรมะเพื่อชุมชนเนี่ย พระอาจารย์เอาหลักนี่เปิ้นอู้เก่ง แล้วก็หลายอย่างตวย แต่ว่าเดี๋ยวนี้เปิ้นอู้ เฮาอู้นี่บ่ได้ยิน เพราะว่า 91 นี่ เปิ้นบ่ออกตวยลอ ก็จะได้ฟังตางในเมืองเนี่ยเนาะ แต่ว่าถ้าเมื่อเจ๊าอันนี้ก็ 91 เปิ้นออนไลน์อะ ก็ได้ยินอยู่เนาะ อย่างเมื่อเจ๊า เจ๊านี่ตุ๊ลุงก็ลุกจัดเจ๊านะ นาฬิกาตึงบ่ได้ปลุกสักเตื้อ กั๋นเวลาเถิงว่าคิวตุ๊ลุงนี่นะ ตื่นเจ๊า เมื่อตื่นเจ๊ามาแล้วก็ มานั่งอยู่นี่แหละ เป๋นจาดเมินบ่ละ เกมนะ คุบๆ ขาบๆ อยู่เนี่ยนี่ เพราะว่าใค่มันแจ้งนั่นนะ เอานี่มาว่าแหมกำนึ่ง ความกตัญญูเหมือนกั๋นเน่อนี่นะ ฮู้บุญฮู้คุณ แต่ตอบแทนบุญคุณ มันมีมดตั๋วนึ่งนะ ศรัทธาญาติโยม มีมดตั๋วนึ่งมันกระหายน้ำ พยายามตะเกียกตะกายไปหาน้ำ มีน้ำพุเนาะ มีน้ำพุ แต่ว่ามันพลัดตกไปนะ ไหลน้ำไป ไปต๋ามลำธาร พอดีก็มีนกเขาอะนะ มีนกเขาตั๋วนึ่ง ก็มันหันว่า มดตั๋วนี้ตะเกียกตะกาย หาตางตี้จะขึ้นฝั่ง หาตางตี้จะขึ้นฝั่งก็ขึ้นบ่ได้ มันก็ไหลไป มันกะ ไหลน้ำไปติ๊กๆ อะ พยายามจะขึ้นฝั่งก็ขึ้นบ่ได้ มันก็เลยจิกเอาใบไม้นะ นกตั๋วนี้นะ จิกเอาใบไม้ เอาไปหื้อมันจับใบไม้แล้วก็เอามาขึ้นฝั่ง เมื่อมดตั๋วนั้นได้ขึ้นฝั่งแล้ว มันก็หันนายพรานนะ หันนายพรานก่ำลังจะยิงนกเขาอะนะ นายพรานก่ำลังจะยิงนกเขา โอ้ มดตั๋วนี้มันก็วิ่งเข้าไปก่ะ วิ่งเข้าไปตี้ไหน ไปขบตี้ขาของนายพราน มดตั๋วนั้นก็วิ่งขึ้นไป ไปกัดตี้เท้าตี้ขานี่ ทำหื้อนายพรานนั้นก็ต้องตกใจ๋อะเนาะ ทิ้งตาข่ายแล้วก็ทิ้งธนู ทิ้งสีนาด มาปัดมดตั๋วนั้นเนี่ย มดตั๋วนั้น นกอันนั้นก็ฮู้โตเนาะ โอ้ เป๋นว่ากูนี่เป๋นเป้าลูกปืนไปเลยเนี่ย มันก็บินไป เรื่องนี้ก็จบลงไป ข้อคิดเรื่องนี้ก็เปิ้นบอกว่า ก๋านตี้มีน้ำใจ๋จ้วยเหลือซึ่งกั๋นและกั๋นเนี่ยนะ ก็เป๋นก๋านตอบแทน อย่างนกตั๋วเนี่ย เปิ้นหันว่ามดนั้นมันบ่มีตางตี้จะจ้วยเหลือตั๋วเก่าได้ ก็เลยกาบใบไม้มาหื้อมันจับ นกตั๋วนี้ก็ฮู้บุญฮู้คุณเลยเนาะ นะ นี่เปิ้นว่าจะไปใส่ร้ายผู้ตี้มีคุณแก่เฮา บ่ากองว่านายพรานเงื้อไม้หน้าไม้จะยิง มันก็ไปขบ ขึ้นไปติ๊กๆ ขึ้นไปติ๊กๆ ขบป๋ายขามันเนาะ สะดุ้งยาวก็บ่ต้องยิงพลาดก่ะ นกนั้นก็บินหนีไป อันนี้ก็เป๋นคติธรรมแถมอย่าง เป๋นคติธรรมแถมอย่างนึ่ง ศรัทธาญาติโยมตังหลายนะ คนเฮานี่จะต้องมีความกตัญญูกตเวทิตาคุณ บ่ว่าจะเป๋นหยังก็ต๋าม สัตว์สิ่งหิ่งห้อย อย่างแต่ก่อนเนี่ย เฮามีงัวล้อเนาะ มีงัวล้อเนี่ย เฮาก็ต้องไปเกี่ยวหญ้ามาหื้องัว เพราะว่าเฮาใจ๊แฮงเปิ้นนี่ อย่างควายเมื่อก่อนก็อั้นน่ะ เฮาเยียะไฮ่ใส่นา เฮาไถนาแล้ว คนเก่านี่ภูมิปัญญาเดี๋ยวฮู้ อันตอบแทนพระบุญคุณควายบ่ดอก ก็เวลาเยียะไฮ่ใส่นาแล้วก็เปิ้นสู่ขวัญควายมัดมือควายดอก หันว่ามันกั๋นมีควายนี่เฮาก็บ่ได้เยียะไฮ่เยียะนาแล้ว ก่อนนี้จะมีควายเหล็ก มันก็มีควายตี้มันตั๋วปิ๊นๆ เนี่ยจ้วยนะ กั๋นแล้วก๋านแล้วงานก็นึกเถิงบุญคุณควายนะ ก็เหมือนกับมันเนี่ยก่ะ เฮามีสวนลำไยอะเนาะ ศรัทธาเนาะ มีสวนลำไยแล้วเนี่ย เวลาเฮาเก็บหน่วยเก็บผลขายไปแล้วนี่นะ เปิ้นเลี้ยงเจ้าตี้ดู เปิ้นเลี้ยงเจ้าตี้ บ่ใจ้เจ้าตี้ลุงใจ๋นะ ได้นักได้หน้อยว่ากั๋นก็เลี้ยงเจ้าตี้ว่าน่ะ ปี๋ไหนเปิ้นก็เลี้ยงเตื้อนึ่ง มันเป๋นประเพณีเนาะ เลี้ยงเจ้าตี้เหมือนกับเฮามีครูอะ เฮาก็ขึ้นขันครู เลี้ยงขันครู ไปเหมือนกั๋นนะ เพราะนั้นก็ศรัทธาญาติโยม อันนี้ก็เป๋นบุญเป๋นคุณตังนั้น จะไปลืมบุญลืมคุณ เหมือนกับมดเนาะ เหมือนกับมดตั๋วนี้ แล้วก็เหมือนกับตังนกตี้มันจ้วยเหลือมดไว้นะ อ้าว ศรัทธาญาติโยม ต่อนี้ไปตุ๊ลุงก็จะลองเช็คคลื่นว่าเนาะ นะ ว่าตังใดตี้เปิ้นฟังกั๋นพ่องจาอี้นะ จ้วยกั๋นอู้หน่อยว่าตุ๊ลุงก็ อันจำเตก็อู้กำตึกอี้นะ มันเหมือนเจ้าเด้ เตอมันอู้กำตึก อู้ไปตังหน้า อู้ลืมอู้เล่าอี้หั้นนะ ลองมาจ้วยกั๋นอู้ลอ มันปิ๊ดจะหื้อไว้ โยมเปิ้นบอกว่าตุ๊ลุง อันบอกเบอร์หมั่นๆ หน่อยก๋ายดู อันบอกเบอร์หมั่นๆ นี่หมู่ใหม่ก็จะได้เข้ามาพ่องนี่เนาะ โลมกั๋นเลยเนาะ 089 955 6506 อ้าว เจริญปอน โอ้ ครับ ไหว้สาครับลุง เจริญปอน อยู่ตังใดป้อ ฮะ อยู่ไหน อยู่แม่ออนแล้วก่ะ โอ้ ป้อหวันน่ะ ป้อหนานพันธุ์เนี่ย ฮะ โอ้ ป้อหนานพันธุ์ ป้อจานเนี่ย ครับผม ครับ ป้อหนานพันธุ์ตั๋วเนี่ย อยู่แม่ออนเนาะ โอ้โห เนาะ แม่ออน แม่ออนปู้นเนาะ ป้อหนานฟังเจ้าแล้วกะ ฟังแล้วเจ้า อ๋อ ดีกะ ชัดเจนเนี่ย ฟังฝายหินเนาะ 104 ครับผม บอกเขา บอกก่อนเนาะ ฟัง 104 หันไป หมายไว้หั้นเน่อ พวกเจ้าก็ฟัง 104 เนี่ยกะ เนาะ พูกเจ๊าเอาอยู่ก้า พูกแถมเจ๊านึ่ง พูกเจ๊านี่ก็จะได้ค้นคว้าแถมกำเนาะ ครับ ขอกราบไหว้สาครับ ขอบคุณป้อหนานพันธุ์นักๆ เน่อ ครับผม สาธุ โอ้ นี่ป้อจ๋ารย์เน่อ อดีตป้อจ๋ารย์เก่า เดี๋ยวหื้อหลานเปิ้นปิ่นนี่ละ เจริญปอน เจ้า ไหว้สาเจ้า แต่เจ้าออกรายก๋านอยู่ก้า เจ้าจะฟัง เจ้าจะฟัง มันได้ฟังเหรอ แม่อยู่ไหนแม่ ที่เมืองฝาง โอ้ เมืองฝางได้ยินแล้วก้า บ่ได้ยินแต่เจ้า บ่ได้ เจ้าบ่ได้ยินแล้ว เดี๋ยวนี้ได้ยินแล้วก้า เจ้า อันมันอินเทอร์เน็ตก้า อ๋อ เดี๋ยวนี้ได้ยินก้า แม่หยัง อันนี้แม่หยัง แม่จันทร์ศรี แม่จันทร์ศรีเนาะ เจ้า อยู่บ้านใด อยู่บ้านแจ่งหัวลิน ตำบลเวียง แจ่งหัวลินเนี่ย เจ้า แล้ว ตี 3 อะ ลุกมารอฟัง เปิดเมื่อใดก็แล้ว เปิดเมื่อใดก็แล้ว ไล่มาตี้ 100 เจ๊านี่มันเกี่ยวกับอัน ตังตุ๊ลุงนี่ก็ออกต๋ามปกติเนี่ยนะ แต่ว่าเมืองฝางเนี่ย ตุ๊ลุงก็เรื่องซุ่มฟังก็ตึงบ่ดังแต๊ เจ้าเตดธรรม ป้อเล็งนั้นลงไปละ ก็บ่เป๋นหยัง พูกก็ฟังต่อเน่อ พูกนี้ดีละเนาะ เจ้า เจ้า โอ้ แม่จันทร์ศรี แจ่งหัวลินเนาะ ฝาง ขอบคุณนะแม่เน่อ เจ้า โอ้ สาธุ ปี้น้องเมืองฝางก็แน่นหนาเน่อ โทรมาเน่อ โทรมา โทรมา อ้าว เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่ปานี มาแล้ว มาแล้ว เจ้า อัน เดี๋ยวก่อน ขอถามตุ๊ลุงหน่อยอะ อัน ตี้ลูกมันดื้อมันด้านกับอันเนี่ย มันเป๋นกรรมป้อกรรมแม่ ก็ว่ากรรมลูก โอ้ ก็ถ้าสืบเนื่องตวยกั๋นอยู่ก้าหา เฮาเกยลึกตวย เฮาเกยลึกหื้อป้อหื้อแม่ กรรมมันจะติดตวยเอี้ย เจ้า เฮาเกยลึกกับป้อกับแม่ แถมหน่อยก็ลูกเฮาจะลึกกับเฮาเนาะ มันน่าจะติดตวยต๋ามๆ กั๋นนะเนาะ อะกะ อันเนี้ย เดี๋ยวก่อนตุ๊ลุง อัน เจ้าจะถามอันต้านพระครูนะ มันว่าเปิ้นเอามาตวยก๋านเป๋นเงินอะหยังอะ น่ะ อันปัจจัยอะ เปิ้นเอามาตวยอัน ต้านอภิวัฒน์เปิ้นเอามา เปิ้นเอาป้อกั๋นมาว่ะ เปิ้นเอาส่งรถเคลรี่มาว่ะ เอาส่งหยัง ส่ง ก็ตุ๊ลุงก็เอาหื้อคำหั้นน่ะ ดูตี้ยายก๋าน เตียนตานหั้น ตุ๊ลุงเอาหื้อหั้นน่ะกะ อ๋อ อันเป๋นว่าตุ๊ลุงเอาลงก่อนเนาะ มันตกหล่น มาวันนั้นเลยเนาะ เป๋นหยังแหละ เป๋นหยัง เป๋นหยังเนาะ อนุโมทนาสาธุเน่อ ได้ 100,000 ปายกั๋นเหรอ เปิ้นก็แจ้งมา มันก็ได้ 100,000 ปายเนาะ มันเป๋นบุญเป๋นกุศลละบ่ กะ ปากั๋นนะ พวกอันก้ามนั่นก็พวกเน่อ ธรรมสัญจรหมดเน่อ แม่ปานีเน่อ เจ้า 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 อันตะเจ๊ามันได้ยินเน่อ ตะเจ๊านะ เจ๊ามันได้ยินอ๋อ เพราะว่า เจ้า มัน ถ้าจะนะกะ อินเทอร์เน็ตนะหยังกะ แต่ตังนี้ได้ยินนะเนาะ แต่ว่าอันตังเมืองฝางเด้ เจ้า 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 อันตะอี้ก็เน่อ โอ้ ขอบคุณ เน่อ ขอบคุณแม่ปราณี แม่ปราณี มณีจรแน่ จากแม่มาวฝาง เจริญปอน ไหว้สาเจ้า อ๋อ แม่อยู่ไหน แม่สายนุ มูลจำ อยู่บ้านเสาหิน หมู่ 14 เจ้า อ๋อ เมืองฝาง แม่สายลุง บุญจำเนี่ยอยู่ไหนก่อ หมู่หยังก่อ หมู่ 14 บ้านเสาหิน อำเภอฝาง อ๋อ บ้านเสาหินนะ ปู้นก็มีเด้ เจ้า มีก่ะ เมื่อผ้าป่ายังปะกั๋นเลยเจ้า แต่ก่ะ เจ้าไปโตยป้อน้อยบุญปั๋นนั้นนะ มาบ่ได้โทรสักเตื้อ ก่ำลังโทรเตื้อแรก ป้อน้อยบุญปั๋นน่ะเนาะ แต่ก่ะ เจ้า เจ้า ป้อจ๋ารย์ครับ ดู ป้อจ๋ารย์นันท์ภูมิเขา เจ้า แม่สายหยังก่อ แม่สายลุงเนาะ แม่สายลุง โอ้ จื้อจัดงามเด้ แม่สายลุง ดีก่ะ เจ้า แม่สายลุงก็ขอบคุณแม่สายลุงหลายๆ เน่อ เจ้า อี้ก่ะ โทรมาพ่องกั๋นเน่อ หมู่ 14 เจ้า ไหว้สาเจ้า สาธุ สาธุ ตุ๊ปี้จ๋าน้อยรอฟัง แลงทำได้ฟังนี่ เจริญปอน ครับ ตุ๊ลุง น้องเบลอะ น้องเบลครับ โอ้ น้องเบลนักร้องมา ฟังตุ๊ลุงเสร็จก็ฟังท่านอานาลัยต่อ แต่ก่ะ แต่ก่ะ ผมเป็นแฟนคลับเปิ้นขนาดเนี้ย โอ้ เราชอบโทรไปร่วมรายการ น้องเบล น้องเบล ครับ หื้อกำลังใจ๋ตุ๊ลุงนักๆ เลยเน่อ โอ้ ยินดีหลายๆ เน่อ น้องเบลเน่อ ไหว้สาครับผม สาธุ สาธุ น้องเบลนี่เป๋นผู้สื่อข่าวเฮาเหรอ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อยู่ตางใดจ๊ะ แม่เจ็ดยอดน่ะจ๊ะ อ๋อ แม่เจ็ดยอดมาแล้ว มาแล้ว เจ้าได้ยินตุ๊ลุงอู้อันฝางๆ ปี้น้องตุ๊ลุงมีอยู่ตางฝางอะ มีอยู่ก่ะ ไปกั๋น อันนั้น มีก่ะ มีหลายก่ะ แม่หลวงบ่เป๋นปี้น้องกับลุงเกตเขาน่ะก่ะ ลุงเกตก็แม่นเนาะ ลุงเกต กิตติวงศ์เขาน่ะ หมอเกตอะ ลุงเกต แม่ยาโบจ้ะ เดี๋ยวนี้มีอยู่นะ ลุงเกตเขา ลุงเกตนี่มีแล้ว แต่ป้ามันนี่มีนะก่ะ เปิ้นอยู่บ้านคนเดียวอะ แต่ป้ามัน เปิ้นจั่งโทรมา เปิ้นโทรมาหลังไมค์เนาะ ป้ามันเปิ้นจั่งโทรมาอยู่หั้นน่ะ อ๋อ ตุ๊ลุงก็สบายดีเนาะ ต๋ามอัตภาพเนาะ อยู่ดีกิ๋นหวานอยู่ แม่หลวงก็ โอ้ จะ 80 แล้วก็เริ่มแล้วเนาะ แข้งขา โอ้ ต๋าก็บ่ฟังเนาะ ต๋ามอายุเนาะ อันนั้นก็ต๋ามสัจธรรมเฮาก็จะลุกแล้วนะ แล้วก็ใค่ไปแอ่วบ้านก็ไปก็บ่ได้ เป๋นหยัง เป๋นหยังเนาะ มันบ่มีใผไปส่งตวยแล้วก็ตัดมาติดกับโควิดนี่ก็เลยออกบ้าน นั่นน่ะ อยู่ไหนอยู่หั้นก่อน ปล่อยมันหายก่อนเนาะ เฮาค่อยไปหากั๋น แม่หลวงก็ว่าอันนั้น ขอบคุณหลายๆ เน่อ เจ้า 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 สาธุเน่อ วันนั้นก็เจ็ดยอดก็พระเดชพระคุณหลวงพ่อดู พระเทพปริยัติเนาะ เปิ้นมาสำรวจตี้วัด ฮะ ฮัลโหล นมัสก๋านเจ้า อ๋อ หลังกาดแม่สาว แม่จันสมเนาะ เจ้า มาแล้วเจ้า บ่ได้ยินเสียงก่อเจ้า วันศุกร์เจ้า เจ้า บ่ได้ยิน อู้ วิทยุเว้ย น้ำบอกสว่าดับปิ้ง อันมันได้เกี่ยวกับอินเทอร์เน็ตน่ะ เจ้า แล้วฮอดปอ 6 โมงแล้วแก ท่านเปิ้นทำวัตรเจ๊าอะ ออกอะ อ๋อ ได้ก่ะ เจ้า แถมบึดเหรอ แถมบึดก็ออกอยู่นะก่ะ แถมบึดอะ บึดอันหลวงพ่อออกเนาะ บึดฟังหลวงพ่อใหญ่เฮา วันศุกร์ พระเดชพระคุณหลวงพ่อท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ ตุ๊ลุงก็ติดต๋ามฟังจ๋นจบอะ เจ้า ฟังเปิ้นอู้ ฟังเปิ้นเตสน์ เดี๋ยวนี้เกือบ บ่ได้ยินตุ๊ลุงกั๋นเน่อ ตะกี้เป๋นห่วงเป๋นลมตึง ตึง ตึง ฟ้าแปดฟ้าฮ้อง ก๋ำลังเปิดนี่ มันตกแล้วเลยเปิ้นแหละ เจ้า ตะคืนก็ตก ได้เวลา 3-4 วันมานี่ละ ตกตึงวันน่ะ ตอนนี้แดดแสแหล่นี่ เดี๋ยวนี้แดดละหั้น อ๋อ ตะกี้ลมบึ้งบึ้ง แต่วันซืนกะ ปิดวิทยุตะค่ำตันน่ะ โอ้โธ่ เถิงยามเปิ้นจะไป ตังดอยอัน ตังดอยนี่ไม้หักหลักกุดขนาด บ้านนี่แต่บ่เป๋นหยัง แม่นเนาะ เจ้า ยินดีเน่อ แม่จันสมเน่อ เจ้า ได้ยินเสียงก็ดีใจ๋อะ แม่นเนาะ จะได้ฟังธรรมแล้วก็วันพูก วันพูกฟังตุ๊ลุงนี่เนาะ พูกออกคำอยู่ เจ้าเนาะ เจ้า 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 สาธุ นมัสก๋านนะเจ้า สาธุ อันนี้นี่แฟนคลับประจ๋ำแต๊ๆ 089 955 6506 อ้าว เจริญปอน ครับ นมัสก๋านท่านเจ้าเบอร์ใหม่อะ อ๋อ มาแล้ว มาแล้ว หลวงพ่อมานิต โอ้ โอ้ โทรหาป้อน้อยบุญปั๋น เปิ้นปิดบ่ได้ก็ฝากหมายเลขโทรกลับ ป้อน้อยบุญปั๋นหื้อฟังลุงอยู่ห้องเดียวเนาะ เปิ้นปิดสายอะ เปิ้นโทรมาได้ เดี๋ยวเฮาโทรไปหาเปิ้นก่อนก่ะลุง เฮาโทรเกือบทุกวันนะเนาะ เฮาจะสนทนากับเปิ้นหน่อยนี่นะ เป๋นเยียะ เปิ้นฟังอยู่เดี๋ยวนี้เนาะ วันนี้ไหลหลั่งทางข้ามดอยโหด โทรมาเน่อ ปี้น้อง แต่ก็ได้ หลายสายแล้วเนาะ เน่อ ได้ น้ำลายเปิ้นบ่บูดแล้ววันนี้นะ ลุงยองนี่น้ำลายบูดหน่อยเจ้าอีกเนี่ย ก็บูดละ 96 บ่ต้องฟัง เจ้านี่ อินเทอร์เน็ตพัดมุ่นเต็นแว่นเนี่ย เดี๋ยวเจ้าให้อย่างที่เฮาไปนอนตวยกั๋นนะ พัดวนๆ เจ้ามันก็พัดเลยนะ ตุ๊ลุง ก็เดียวก็ดีแล้ว มันพัดกำเดียวนะ เจ้ามัน อินเทอร์เน็ตพัดหัวเจ้ามันก็พัดวนๆ จ้ะ อีเจเจว่า โอ้ ดีแล้ว ดังแล้ว ดังแล้ว ไอ้ดอก ตะกี้สายบุญเปิ้นมานี่เน่อ เปิ้นมาถามหาตุ๊ลุง แล้วเปิ้นติดไปละ สายบุญตี้อยู่ตางตำบลแม่ปูคา ตำบลแม่เงิน นั่นน่ะ ตี้เปิ้นฝากเมี่ยงปัดฝานน่ะ อ๋อ ดีก่ะ ก็มีอยู่เน่อ เมี่ยง มีอยู่ เมี่ยงสามรส มีอยู่ เปิ้นเป๋นหยัง เปิ้นถามกำ เปิ้นอยากเห็ดถอบเปิ้นไว้ ล่องไว้หา อู้กั๋นละเนาะ เอาจิ๊นเอาไข่ เอาเห็ดถอบพ่อง อินดูตุ๊ลุง อินดูหลวงป้อ ท่าน เห็ดถอบนี่ สาธุจิตอะ ตังลุงเปิ้นได้ฉันแล้วก่ะ วันนั้นเปิ้นนิมนต์ไปฉันอะ มัน ตำบลดอยเนี่ยมันห้ามดี มันขึ้นในมันดำนะ ไม่เป๋นหยัง เป๋นหยัง ใครสำคัญ อดเอาเนาะ อดเอา อดเอา เอาไปดูเจ้า สมัยนั้นอดเอา มาอยู่เพศเดียวกั๋นนะ แค่นั้นขึ้นดอยเนี่ย โธ่ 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 นั่นนี่ ดงเห็ด ฝนมันย่างแล้ว ตุ๊ลุง ถ้าฝนมันย่างนะ ปื๊ดแต่ดินออกกำแล้วนี่ อ๋อ ถ้าเห็ดถอบออกแล้วก็เห็ดใบ เห็ดแดง เห็ดไข่ห่าน เห็ดสะโม่งกง เห็ดถ่าน เห็ดห่า นี่ก็ปั๊บ เห็ดโซโล่ก็มีไง เห็ดโซโล่ เห็ดโซโล่ เห็ดสะโม่งกงแล้วเนาะ ก็แม่น แล้วก็ตั้งงาน บางทีเปิ้นว่าเห็ดอันตาควาย ตั้งงาน ถาม ป้อน้อยบุญปั๋นนะ ฟังอยู่ก็เปิดเครื่องของลุงก็ใค่อู้เถอะเนาะ แม่ปานนี้ก็อู้จัดดี โอ้ หลวงป่านี่นะ นั่นแต๊ๆเว้ย ถ้าฟังลุงน้องเขาสุดตัวก็ตัว เมื่อคืนผมได้ฟังท่านหลวงพ่อวัดน้ำบ่อสาวาสักเกือบ คืนบึดกะ คืนบึดกะ คืนวันศุกร์นี่กะ ลองอดหลับอดนอนสักหน่อยเนาะ ฟังเสียงท่านเจ้าบรรยายธรรมะเนาะ ขอบคุณหลายๆ หลวงพ่อมานิต อนุโมทนา วโร สาธุ สาธุ สำนักสงฆ์ฮอมบุญป่าไม้แดง เจริญปอน กราบนมัสการเจ้าตุ๊ลุงเจ้า คุณโยมดีเจ อันอะไรผมว่าเนี่ย คุณโยมพิสมัย จะไปเฮียนเปิ้น ท่านอะไรเปิ้นฮ้องคุณโยมดีเจ เจ้า วันนี้บ่าเดี่ยวนี้นะ ตุ๊ลุง ก่ำลังกระเรื่องบ่าเดี่ยว ตกดีตกงามเต๊อะเนาะ เจ้า แม่ก็ไปกาดเจดีย์ ตึงน้องสาวไปซื้อเห็ดถอบอะ มันได้ 300 บ่าเดี่ยวนะ โอ้ เห็ดบ้านเฮาเนี่ย เห็ดบ้านโป่งอะ เห็ดตางเฮานี่ลำก่ะ เจ้า เห็ดบ้านเฮาก็ได้ 300 ปีแล้วก็ ปีแล้วตุ๊ลุงว่าเสียฮู้กับแม่ก้าหน่อย ปอเปิ้นปาดนี่ขาวขว้างนี่เนาะ เอาไม้ลิดนี่ก่ะ มาเถิงเนี่ย มาปาดนี่ดำคือหรือวะ แต่ว่าเขาไปซื้อ ซื้อพระบาทนี่นะ เขามาเจ้าคั่วตุ๊ลุง เอามาซอยมันขาวหมดเลยอะ น้ำครับนะ มาตำน้ำพริกกันเนาะ ตำน้ำพริกเห็ดถอบ จะต้องเอามาต้มอย่างเดียวอย่างนั้นน่ะ เนาะ แม่นอะ ถ้ามันบ่ดำสักหน่อย มันต้องต้มอย่างเดียว เจ้า ก็ น้องนั่งพากผ้าไปตวยอะ ฝนจะตกเลยเนาะ ฟ้าก็ฮ้อง ฟังตุ๊ลุงไปตวย เจ้า ก็ขอบคุณเน่อ โยมพิสมัยเนาะ จากแม่ริม เจ้า สาธุ จอมตันเที่ยวเจ้า ส่งตั๋วแทนมาคนเดียวเยียะ คนอื่นเขาต้องมาโทรเนาะ ดอนตันเนาะ เจ้า อ้าว เจ้า ขอบคุณหลายๆ แอมผูกก็ฟังเปิ้นเน่อ ธรรมะคลายเครียด โอ้ วันนั้นเมตตาบารมีธรรมอาจารย์พระครูโสภณปริยัติ เปิ้นก็มาตวยหลวงพ่อ ว่า วันซืนวันนึ่งนี่ก่ะเนาะ พระเดชพระคุณหลวงพ่อพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ พระเดชพระคุณพระเทพสิงหวราจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ วัดพระสิงห์ เปิ้นมาสำรวจตรวจตราหื้อก๋ำลังใจ๋วัดตี้เปิ้นโดนนั้น วาตภัยนั่นก่ะ ตุ๊ลุงก็ไป ไหว้สา บารมีธรรมต้านเจ้า อันปี้อ้ายเฮา บ้านอันป้อหนาน บ้านยางเนิง สารภีครับ ต้านเจ้า เสียงป้อยดีแต๊ เหมือนกับเสียงหลวงพ่อมานิตเนาะ โอ้ หลวงพ่อมานิตนี่ก็ได้ฟังเปิ้นบ่อย เคยได้ยินเปิ้นเตศน์เตื้อนึ่งแล้ว วันต๋อนนั้นเปิ้นแหละครับ ต๋อนตี้อันต้านพระครูอภิวัฒน์เปิ้นไปใต้ครับ แม่นๆ เปิ้นจะดี เสียงเปิ้นจะดี โอ้ สุดยอดก่ะ โอ้ เปิ้นว่าอายุได้ 70 อัน อายุวัฒนะเปิ้น ผมยังว่า โอ้ สุมาเต๊อะ อันกั๋วเป๋นบาปเป๋นกรรม นึกว่าเต้าเดียวกั๋น โอ้ เสียงเปิ้นยังมาหนุ่มเนาะ อายุ 70 แล้ว โอ้ อันของต้านเจ้าก็ฟังม่วนดีเนาะ ฟังเสียงป้อย เสียงชัดดีครับ ป้อหนานอยู่สารภีอะ ป้อหนานหยัง อยู่สาร ป้อหนาน ป้อหยัง จะบอกจื้อเนาะ สารภีเนาะ ป้ออยู่สารภี ว่าสารภี ป้อหนานสายัณห์ครับ อ๋อ ก็ฟังมาบ่อยเมินละ แต่บ่ล้ำได้โทรหาต้านเจ้า ก็โทรถวายก๋ำลังใจ๋ ก็ฟังพระธรรมเทศนาปื้นเมือง ของใหม่ก็เอา ของเก่าก็บ่ละเนาะ ฮักษาลูกหลาน แม่นอะ แต่ของธรรมปื้นเมืองนี่มันดีอย่างเลย อันต้านเจ้า เพราะว่าเปิ้นได้ก๊อนไกด์ เปิ้นรจนา อรรถกถาจารย์เปิ้นเรียบเรียง เปิ้นก๊อนไกด์ขับเก๋าแล้ว เปิ้นถึงแต่งออกมาเป๋นเรื่อง อันนี้มันข้อผิดพลาดมีน้อย แต่ว่าธรรมะบรรยายต้องเก่งแต๊ๆ ถึงบรรยายแล้วบ่ผิดบ่พลาด ถ้ามันผิดพลาดไปก็มันแก้ยากหน่อย เพราะว่ามันเป๋นธรรมบรรยาย แต่ถ้าธรรม อันเนี้ย ธรรมเตสน์ ธรรมวัตรเนี่ย คำค่าวนี่ อันนี้เปิ้นขัดเก๋าก๊อนไกด์เป๋นวรรณกรรมล้านนาร้อยกลองนะต้านเจ้าเนาะ คติเตือนใจ๋ดีครับ ฮักษาไว้ลูกคือหลาน เป๋นมีนักมาต้านเจ้าเนาะ มีเป๋นปันๆ เรื่องนะครับเนาะ มีหลาย มีหลาย ต้านพระครูมาหื้อมาเป๋นหอบปู๊น ไปเซาะหามาเตสน์แหมเนาะ โอ้ ตอนผมเป๋นตุ๊ผมเตสน์ ผมก็นึกว่า โอ้ มันคงจะบ่มีนักอะ โอ้ ฟังมา ฟังมา อันตี้บ่ได้ฟังแหมจ๊าดนักเนาะ 84,000 ขันธ์เนาะ 84,000 พระธรรมขันธ์ ครับ มีนักธรรมพระพุทธเจ้าในเบิ่งว่ามันบ่สุดบ่เสี้ยงอะเนาะ เฮาฟังติ๊กๆ ก็ได้ปัญญา ตี้ต้านเจ้าว่าเอาไว้สดับสติปัญญา ต้านสาธุชนผู้สนใจในธรรมเนาะต้านเจ้าเนาะ แม่นแล้ว ครับ ขอไหว้สาบารมี โอ้ ขอบคุณ ต้านเจ้าเด้อ โอ้ ครับ ขอต้านเจ้าเจริญในบวรพุทธศาสนา งอกงามไพบูลย์นะครับ ขอไหว้สา โอ้ สา ธุ สาธุ อันนี้นี่ โธ่ ปานนั้นนี่ระดับ เป๋นนักเทศน์เก่านั่นนี่นะ ปานนั้นสายัณจากสารภี เสียงเปิ้นป้อยดี กำอู้กำจาก็เน็ตนะ เปิ้นมีภูมิฮู้ภูมิธรรมเน้อนี่นะ ขอบคุณปานนั้นเน้อ ผู้ก็โทรมาแถมเนี่ยเนาะ เป๋นก๋ำลังใจ๋กั๋นเนาะ แลกเปลี่ยนความฮู้กั๋นนี่นะ แต่ตุ๊ลุงเนี่ยมีความฮู้หยังนักหลายนะ ก็มาอู้มาจ๋ากั๋นต๋ามแบบเบาโบราณ มาหื้อก๋ำลังใจ๋คนเฒ่าคนแก่นะ 089-955-6506 เจริญปอน กราบไหว้สาธุลุง แม่บุญพิน กราบแม่บุญพินโรงพยาบาลล้านนา ใผถ้าเปิ้นเคยฟังตุ๊ลุงเปิดเพลงเจ๊าๆ เอามาฟังตี้ 104.5 นี่เถอะ ท้องนาบอกละ แล้วก็อันนั้นที่ว่า อันนั้นน้องเป็นเด็กน้อง อันนั้นเอาสาวอันนั้น เราชาวนาอย่างเงี้ยเนาะ เออ แม่บุญพินฟังกับเจ้าน่ะ ฟังค่ะ เปิดไว้หั่นเลย โอ้ ดีกะ เปิดเพลงน่ะ ถ้ากันว่า 96 ออกเลย มันจะออกแต่เพลงตุ๊ลุงอะ ใครฟังเพลงตุ๊ลุงต้องเปิด 104.5 นี่เนอะ โอ้ เจ้านี่ปิ้นทาได้กะ อาจารย์พระครูเปิ้นเปิดลิงก์สัญญาณเจ้านะ เออ แม่น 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 กูเตอเปิ้นปิดตุ๊ลุงทองเนาะ แต่ถ้าฟังรายการตุ๊ลุงศุกร์เสาร์นี่ มันจะมีเพลงบ่าเก่า ได้ละ ได้ละ แล้วก็กันว่าวันจันทร์วันอังคารไปนี่ก็จะปิ้นนั่นตุ๊ลุงทองนะกะ นะ ได้ละ ได้ละ พวกเจ้านี่ อันเข้าหกตะกี้นี่มีอันผ้าใบที่กายชันนรงค์เนี่ยเปิ้นออกนะ อ๋อ ดีกะ ดีกะ เปิ้นออกให้มันแบบหมุนมา 104.5 นี่เลย ฟังตุ๊ลุง ฟังเป็นประจำนะตุ๊ลุงเนอะ ขอบคุณหลายๆ เนอะ แม่เนอะ สาธุ แม่บุญพิน แม่บุญพิน โรงพยาบาลลานนาเนอะ ขอบคุณหลายๆ นะ นี่ก็เปิ้นฟังเป็นประจำเนาะ ตึงเจ๊าตึงแลงนะ ดูแลคนไข้คนป่วยตวยเนาะ เจริญปอน ไหว้สาน้องเบลมาอีกรอบ น้องเบลมารอบสอง วันนี้อันบึดเมื่อคืนก็ฟังอยู่ พระครูน้ำวอสวา เพราะว่า 104 เปิ้นถ่ายทอดอยู่เนาะ 104 เปิ้นก็ถ่ายทอดเนาะ ฟังอยู่ ที่เปิ้นเทศน์เมืองม่วนนะเนาะ ม่วนกะ เนาะ เทศน์เมืองม่วนนะ ผมก็อันเอาน้ำมนต์ เอาอย่างทำคนเดียวอย่างเงี้ยกะ ก็มาไว้ที่หน้าอันกระจก หน้าโต๊ะทีวีอย่างเงี้ยกะ การเปิ้นสวดนี่หลายนาทีเนอะ ก็เปิ้นสวดคนเดียวเลยอะ ประมาณ 2 ทุ่ม ทั้งสวดทั้งเทศน์ เป็นกำดีร้อนๆ ครับ ฟัง 2 ทุ่ม ถึง 4 ฟังแถมนะ ขอบคุณเนอะ น้องเบลเนอะ ไหว้สานะครับ สาธุ สาธุ ก็จะไปลืมกัน เดี๋ยวบึดก็ฟังนะ ฟังหลวงพ่อเฮา อันนี้เปิ้นเผยแผ่สัจธรรมตางคืนแล้วได้ผลแต๊เนอะ ปี้น้องตางเมืองฝางก็ฟังกั๋นนักกั๋นหลายนะ เฮาก็ได้ฟังตางเปิ้นพ่องตางเฮาพ่องอะกะนะ หน้านุงสูงซองเฮาก็ได้ยินเนี่ย อยู่ตางเมืองฝางอะ ตางแม่พันธุ์เขา แม่พัดเขาเนี่ย ตางแสนตุ่นหมื่นก้ายเนี่ย โพดไปตางปุ้น ไปตางห้างต่ำก้าเนี่ย หน้าทิน หน้าพัน หน้าคำเขาเนี่ยนะ แล้วก็ตาง ป้อมอนเขาเนี่ย แม่อำพรเขาเนี่ย โทรมาพร้อมกั๋นเน่อ พดไปตางบ้านค่ายนอกค่ายใน ป่าแดงอย่างเงี้ยเนาะ บ้านทรายแดง บ้านโละนี่นะเนาะ พดไปตางห้องหาหลวง ห้องหาน้อย พดไปตางปุ้น ตางสายนอกปุ้นก็มีบ้านดุงเนี่ย ดุงปัญจะนี่นะเนาะ ปี้น้องตางปุ้นก็มีเนาะ ดุงปัญจะปุ้นนะ โอ้ ตางนั้นนี่อู่ข้าวอู่น้ำแต๊ๆ ตางสันห้างนี่บ่ได้ไปสักกำ ถ้าสักหว่างเนี่ยก็ไป แหมหน่อยจะไปแอ่วหาตุ๊ปี้จ๋าน้อยก่อน สันห้างนะ เอาเข้ามา เข้ามา 089 955 6506 โอ้ สายว่างแล้วเนอะ บ่าเดี๋ยวนี้นะ เหลือแถม 15 นาทีปลายเกินเนอะ เดี๋ยวนี้นะ เข้ามาแถม เข้ามาแถมนะ น้องบิวเปิ้นจะมารอบสองฮะ เจริญปอน ภาษาเจ้าตุ๊ลุง อันนี้ตังใดน่ะ แม่พิมพ์ป่าแดดนะเจ้า อ๋อ ได้กั๋นนะ แม่พิมพ์ป่าแดด มาแล้ว มาแล้ว เจ้า ฟังเจ้าแล้วกะ เจ้า ดีกะ ฟังอยู่ อ๋อ เอาอันตุ๊ลุงทำกับข้าวตัวเองเนี่ย อันนั้นกะแหมกิ๋นไปฟังไปอะกะเนาะ เจ้า แลงละดู ก็เดี๋ยวก็ถึง 5 โมง อันนี้ 6 โมงตุ๊ลุงเขาก็สวดมนต์นี่ ในศาลาสวดมนต์อะกะ เจ้า ไหว้สา อ๋อ ขอบคุณแม่พิมพ์หนักๆ เด้อ เจ้า ในเมืองป่าแดด ขอบคุณหลายๆ เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า โอ้ อันนี้แม่พรเนอะ อยู่ปุ้นละปูน บ้านเนี้ยก่อ อยู่ป่าเส้าเจ้า แต่ป่าเส้า จื้อบ้านแล้วนะ แต่คุณ ฮะ จ้ะ เจ้า แต่คือร้อยสี่นาย อันถ้าอยู่บนบ้านได้กุมสาอากาศ ถ้าอยู่ตังหน้าบ้านได้กุมสาอากาศได้ เวลาสะจะหายอะจ้ะ เวลา เป็นหยัง เลยต้องพยายามเอามือกุมไว้ ได้ฟังตลอดเจ้า นั่นน่ะ เดี๋ยวชอบฟังตุ๊ลุงเตศน์เปิงตังตึงว่าเจ้า ตึงว่าแลงอะเจ้า โอ้ ดีกะ ดีกะ ฟังไปโทรมาอีกกะ จะได้ฮู้ว่าเปิ้นฟังอะเนาะ เจ้า แต่ฟัง เปิ้นฟังกั๋นนักกั๋นหลายเนาะเจ้า ตุ๊ลุงเนาะ เจ้า โอ้ ยินดีแต๊ๆ ก็เดี๋ยวก็ฟัง ดีใจ เจ้า ฟังอนาลัยแถมเนาะ เจ้า เจ้า นั่นคือกำลังใจตุ๊ลุงเด้อ โอ้ เจ้า ขอบคุณหลายๆ เด้อ ตุ๊ลุง ฮะ ตุ๊ลุง ทาน ยังก็ถ้าเตะธรรมพื้นเมืองนะ จะร้องพิณอันแม่อาจารย์ตุ๊ลุงสักวันน่ะเนาะเจ้า รัตนธรรมเนาะ ขอบคุณเด้อ จ้า โอ้ จ้า สาธุ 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 อันนี้โยมพรเปิ้นอยู่ปุ้นเน้อ ป่าเหียวป่าเส้าปุ้นนะเนี่ย เอาเจริญพร เจ้า ตุ๊ลุง วัดนั้น ยามสาธุเด้อ ทางใดจ๊ะ ถามกันได้ก็ แม่จันเพ็ญน่ะ เจ้า แม่จันเพ็ญ เจ้า วันนี้โทรหา แม่จันเพ็ญ โอ้ วันนี้ดีใจเน้อ เปิ้นโทรมา เจ้า ตุ๊ลุงนักล้ำไปสายเข้ามาได้เลยอะ วันนี้ดีใจเน้อเจ้า ดีกะ ดีกะ แต่ทำเหมือนเดี๋ยววันนี้นะ เสียงหนุ่มนวล มันได้เล็บดีแต่ กู้ๆ มาๆ หน่อย นอนแค่ม่วนเนี่ยวันเนี่ย เจ้า กำลังใจเน้อ โอ้ ขอบคุณแม่จันเพ็ญหลายๆ เน้อ เจ้า สาธุ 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 แม่จันเพ็ญ คำโพธา ตาขามแม่เฮียนี่เน้อ อันนี้เปิ้นก็โทรมาเนาะ คือกำลังใจ 089 955 6506 เอ๊ะ ตังแม่แจ่มโทรมาจ้ะฮะ ต่อฮือกันเนี่ย โทรมาพ่องเน้อ เจริญปอน ไหว้สาเจ้า อันนี้ตังใดจ๊ะ สันทรายเจ้า สันทรายเจ้า อ๋อ แม่ย้อยสันทรายอะ สันทรายสันต้นเปาเจ้า เนาะ อันนี้แม่อาลีอะ แม่จันหอมเจ้า อ๋อ ที่โทรนอกเวลา อ๋อ ได้กันเนาะ เจ้า ฟังอยู่เน้อ อันบ้านสันทรายเนาะ เจ้า อ๋อ ได้ทำก็ม่วนดี โอ้ มันเหมือนสมัยที่คนเฒ่าเนี่ยมันชอบไปวัดเนาะ เวลาตายก็เข้าวัดเหมือนเดิม อะกะ เจ้า เวลาไป เวลาเฒ่าแล้วบ่ไปวัด เจ้าไปเมื่อ 35 ละ โอ้ ดีกะ ดีกะ เจ้า เดี๋ยวนี้ 53 แล้วเนาะ ไปเมื่อ 35 เดี๋ยวนี้ 60 ปลายแล้ว อ๋อ 60 ปลายแล้ว เจ้า ก็ไปติ๊กๆ ก่อนเนาะ เฮาเตียวได้ไปปิ้นดีกว่า เฮาโกกานาโมไปมันลูกอ่ะ เจ้า อย่างเขาเตียวกลางกอง เขาเอิ้นเปิ้นว่าไปวัดก่อวันนี้ โอ้ บ่ถึงเวลาไปเตื้ออ่ะ อ๋อ แต่กะ ถ้าเปิ้นถึงเวลาแล้วเปิ้นก็ไปปัจจัยแล้ว เปิ้นไม่ไปวัดสักกำ ก็เลยโจทย์เวลาไปได้ เจ้า ก็มากันได้เนอะ เนาะ มาวัดเปิ้นนี้ได้ปิดตูดูต้อนรับ ยินดีต้อนรับทุกท่านนะเนาะ เจ้า เจ้า โอ้ ขอบคุณแม่จันหอมเนอะ เจ้า โอ้ ไหว้สาเจ้า สันทรายเนอะนี่นะ สันทราย เจริญปอน เจริญปอน นมัสการเจ้า ยายพรมาแล้ว ยายพร ฟังได้ ร้องวัวแดง 104 เนี่ย 104 อ่ะ ร้องวัวแดงสันกำแพงเจียงใหม่ มาแล้ว แล้วก็อันนี้ 96 ก็ที่เจ้าอยู่เฉยๆ น่ะ อ๋อ เป็นหยังอ่ะ การเฮาฟังที่ไหนได้ก็ฟังหั้นนะกันเด้อ เจ้าใหญ่ก็ปะเฉยๆ เนาะ อ๋อ เห็นว่าสถานีนี่ดีเลยเนาะ ไหลมาปะจะลุงน่ะจ้ะ ดีอะ ดีเลย ยินดีกันเนอะ แม่พรเนอะ ยายพร ยายพร ผู้ก็โทรมาแถม ผู้เจ้าแถมเนอะ มาที่เก่าเนี่ย เจ้า จึงไว้เนี่ยเนอะ ผู้เจ้าฟังเพลงมนๆ น่ะ เจ้า สาธุ สาธุ ฮะ จะทำชีวิตน่ะ ไปได้ไวจังเลย แต่มันสหามปาได้คือยายพรห้องคนเดียวในห้องสุดเลยนะ น้ำอ่านก็เพลงอ่ะ จำเนื้ออย่าง ไว้ชรามาเสบียงอ่ะ สหาบอกกันเนอะ ก็มีก็จะเปิดให้ฟังเนาะ ของดวงดีศรีวิชัยอ่ะ ดู โอ้ พระปูนเนี่ย ดวงดีศรีวิชัยวันนี้ โอ้ มันจะธรรมดาเนอะ ยายพรนี่นะ เจ้า เปิดเพลงทุกวันนี่หรอ อ้าว ขอบคุณเนอะ ยายพรเนอะ อ้าว สาธุ สาธุ เจ้า ไหลมาจับนี่รู้นี่ตะ อารมณ์ดี เจริญปอน ฮัลโหล แม่พร แม่พร มันวางหูกำ อย่าวางละ เจริญปอน นมัสการเจ้า ท่าน อ๋อ อันนี้ยายจันสม ลุง วันพูกนะ จะไปลืมบอกหื้อแม่ยุพินมาซอดด้วยเนอะ แม่สายพินกะ เจ้า แม่สายพินน่ะ สายพินตุ้งซ่าน มีหลายๆ คนกำลังตั้งคอฟังแม่สายพินน่ะ เอิ้นบอกเลยเด้อเจ้า เจ้า อันนี้นะเจ้า นมัสการเจ้า เปิ้นฮ้องเพลงโมน แล้วก็ซอก็โมน แม่จัน แม่สายพิน เจริญปอน โอ้ เข้ามาใหม่เด้อ เข้ามาใหม่ เข้ามาใหม่ โอ้ ตุลุงฮับจ้าไปหน่อย เอา เหลือได้ 6-7 นาทีอยู่ 089 955 6506 แม่สายพินเนอะ จังซอตุ้งซ่านแห่งนี้ ต้องตุ้งซ่านดอนใจ ดินแดนแห่งนี้นะ ผูกในเกมไว้เนอะ แฟนๆ ทางเมืองฝางเขาเรียกร้อง ซอของกำวะ อ้าว สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู โอ้ ตั้งใดจ้าแม่ กล้วยสุพรรณเจ้า แม่กล้วยเจ้า โอ้ แม่กล้วยเนาะ บ้านก้อย อ๋อ ใช่สุมาเด้อ แม่ก้อย บ้านกล้วยสุพรรณ เจ้า โอ้ ว่าถ้ามีญาติทำนักจะจ่ายบ่ว่างเนาะ นั่นนะ วันนี้อย่ามาออก 96 แม่ก้อย บ้าน เจ้า ป่ากล้วยอะ เจ้า ป่ากล้วยเนาะ เจ้า กล้วยสุพรรณนะเจ้า สุพรรณ มันอำเภอหยังไง อำเภอสารภีเจ้า อ๋อ ดี เจ้า ฟังท่านตลอดอ่ะ อากะ พวกเจ้าก็มาแล้วเนอะ ฟังแหมเนาะ พวกเจ้านี่ก็ เจ้า เจ้าวันเสาร์ เจ้า เจ้าวันนั้นได้ฟังเจ้า อ๋อ หลับดีดูอากะ เป็นหยังแหละเนาะ หลับ 5 โมงก่อน โอ้ ตื่น 5 โมงอะ ฟังท่านพระครูต่อกะเนาะ เจ้า แถวข้างพระครูนั่นแหละ เจ้า โอ้ ขอบคุณแม่ก้อยนักๆ เด้อ แม่ก้อยสุพรรณ เปิ้นก็ ตุ๊ลุงก็ฟังเปิ้นโทรตลอดอะ แม่ก้อยนะ เปิ้นอยู่สารภีเนี่ย ป่ากล้วยสุพรรณเนาะ เจริญปอน ครับ ไหว้สาเจ้า โยมแม่บุญพินรอบสอง อ๋อ เจ้า แม่มีรอบสองเนาะ พระมหาอำนวยอะ วัดพระสิงห์เนี่ยฮะ ครับ ตุ๊ลุง บุญพิน เทศนาธรรม รอบสอง 96 เนาะ เจ้า พระมหาอำนวย อันใดก็ดีหมด ทุกตนทุกองค์ อันใดก็ดีกว่า โอ้ นำธรรมคำสอนนี่ บ่ต้องปิดตาเดียวขวางเลย ได้ดีหมด ได้ยินหมดอะ สัจธรรมคำสอน พระอนาลัยอะ ไทยพอง เมืองพอง ยองพองอะเนาะ จะได้ฮู้เนาะ เป็นกำลังใจนะเจ้า ขอบคุณแม่บุญพินรอบสองเนอะ สาธุ สายที่ 19 โอ้ เข้ามาใหม่ เข้ามาใหม่ สายที่ 20 เจริญปอน ไหว้สาเจ้า ตุ๊ลุงบอกออกขึ้น 96 นะจ๊ะ โยมอยู่ไหน แม่อยู่ไหน แม่บัวบุญนะจ๊ะ แม่บัวบุญนะจ๊ะ อ๋อ บัวบุญ แม่บัวบุญ ลืมแม่เตียวแล้วกะ ลืม ก็ว่าอัน การไปฟัง 96 บ่มี เปิ้นเปลี่ยนผังใหม่หมดอะ ก็เปิ้นปรับผังรายการใหม่ อ๋อ แม่บัวบุญ เจ้า เจ้า สันทรายเท เดี๋ยวสันทรายกันเนาะ เจ้า หมดแล้วอัน แต่เจ้าได้ฟังตุ๊ลุงนี่จำหมายลับไปอีก มันเป็นยังไง เจ้า แต่คืนนี้มาชัดเจนนะ ชัดเจนกะ พุทโธ คืนฝายหินนี่แน่นอน ข้ามแล้วหลายดอย ดอยขุนตาล ดอยนางแก้ว ดอย นั่นข้ามได้หมดอะ มีกำเปิ้นบิน เฮาอยู่ตั้งหลังนี่บินหลังต่ำ อยู่ตั้งเฮานี่มันได้ยินนะ ตั้งแต่สันป่าตองลองนี่มันได้ยิน แต่ตุ๊ลุงฟังทางแอปนี่ อ๋อ เล่นแอปเลย ท่านพระครูแปลง บ่หลุดนะ น่ะ หลุด หลุด เมื่อคืนก็ชัดเจนดี โอ้โห หรือว่าการฟัง 96 เปิ้นเปลี่ยนผังใหม่หมดอะ อาจารย์เปิ้นอู้เจ้าเนาะ แล้วก็เมื่อเช้าออกอยู่ก่อนน่ะ 96 อะ อันแม่บุญเนี่ยก่อนน่ะ เจ้า บุญเนี่ยก่อน บัวบุญ บัวบุญนะ แต่ บัวบุญ ปะกันแล้วเหรอ แล้วก็ปะสีพระขุนบางรายเหรอ แม่นน่ะ แม่นน่ะ บัวบุญ แม่เซล ว่า มันก็ว่าอัน เจ้าก็ว่า ตุ๊ลุงมาขึ้นเทศน์ ฉันฟังวันนี้วันศุกร์เนาะ จะต้องออกสิ่งประใช่ ขอบคุณหลายๆ เนอะ พวกเจ้าก็ฟังแทนเนอะ สาธุ เอาแถมเบอร์หนึ่งอะ ปลาย 55 เอาแถมเบอร์หนึ่ง เอาไผตะมา เอาสุดท้าย 089 955 6506 ถ้าไผจะฟังก็มาคืน 104 เนี่ยนะ คืน 104 เนี่ย แน่นอน โอ้ มาทำไม มาทำไม พวกเจ้าก็มา 104 เนี่ยเนอะ พวกเจ้าก็มา 104 เนี่ย ฟังเพลงตั้งแต่ตี 2 ครึ่งเป็นต้นไป พวกเขาก็ไหว้พระรับศีลเนาะ โยงเข้าบาตรกันเนี่ย ตามสไตล์ตุ๊ลุงเนาะ เจริญปอน สายสุดท้าย นี่มาจากแม่อาย แม่อายอะ แม่อายบ่นะ ปะกันวันนั้นน่ะ แม่หยังก่อ เจอกันวันนั้นน่ะ แม่หยัง ฮะ แม่หยัง แม่สีเพน แม่สีเพนเนาะ เจ้า ถ้ากันที่หลังจากเลิกเพลเนาะ แม่สีเพนอยู่แม่อายเนาะ แม่อาย บ้านเด่น บ้านเด่น ป้าตัวจริงเสียงจริงแล้ว พระครูเลย พระครู พระครู นั่นเปิ้นก็ไปกับนำทีมเนาะ เจ้า เอาของไว้ฝากหลายอย่างเหรอ นั่นกะ นั่นได้หลายอย่างดู พี่น้องไตเปิ้นเอากุ๊กมาหื้อตุ๊ลุงดู กุ๊กมันใช่ขาเนี่ย แปลว่ากุ๊กนะ ได้นะ อันนั้นเป็นหนอนะ อ๋อ ตุ๊ลุงก็ว่า ของคนไตน่ะ อันนี้เอาแตงโมไปฝาก แต่แพ้วอัน แตงโมฝาก นั่นๆ บนเนี่ย มัน นั่นเนี่ยก็ลิ้นจี่ก็มีอ่ะ หลายอย่างเนาะ ก็มี ก็เมืองฝางก็มีลิ้นจี่อะเนาะ โอ้ จบเวลาพอดีอะ แม่จัน แม่สีเพนเนาะ ขอบคุณหลายๆ เด้อ พวกโทรมาใหม่เด้อ อ๋อ เจ้า สาธุ สาธุ ตุ๊ลุงจะโทนสาย พอนะฟังเด้อ ปอนานพันเด้อ แม่อ่อน เปิ้นเป๋นปอจานเก่าเด้อ แล้วก็แม่จันสี แจ่งโหลิ้นฝางเด้อ แม่ปราณี มณีจร จาก มม. แม่มาวฝาง แม่มาวขี้เหล็กเด้อ แม่สายรุ้ง บุญจำนี่นะเนาะ หมู่ 14 เสาหิน ฝาง น้องเบลนักร้อง แม่เจ็ดยอดเฮานะ แม่เจ็ดยอด แม่จันสม หลังกาดแม่สาว หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ โยมพิสมัย แม่ริมเน่อ นะ ดอนตันนะ แล้วก็มีป้อหนานสายัณห์เน่อ สารภี โอ้ อันนี้นักเทศน์เก่าเน่อ โอ้ เสียงเปิ้นป้อยดี จากสารภีนะ ก๋ำลังใจ๋กั๋นไป แม่บุญพิน โรงพยาบาลล้านนา แถมน้องเบลรอบสอง แล้วก็แม่พิน ป่าแดดเน่อ แล้วก็แม่พร บ้านป่าเส้าเน่อ ลำพูนน่ะ เปิ้นว่าขอเป๋นแม่จ๋านกำหน่อยนะ แม่พรนี่เปิ้นก็เป๋นแฟนคลับ ตึงโหมดอะ ฟังตลอด อยู่ป่าเส้านะ ป่าเส้าละปูนนะ อันนี้สายบุญตางพระบาทตากผ้า แล้วก็มีสายตี้ต่อไปก็แม่จันเพ็ญ คำโพธาเน่อ แม่จันเพ็ญนี่ก็ฟังตลอด บ่าเดี่ยวนี้เปิ้นจะบ่โทรมา แต่เปิ้นฟังตลอด แม่จันหอม สันทรายเน่อ ยายพร ร้องวัวแดง สันกำแพง เจียงใหม่ แม่จันสม หลังกาดแม่สาว พูกนี้ขอแม่สายพิณเน่อ ตรงสัน ซอหื้อฟังกำโน้เอ้ยนะ เดี๋ยว แฟนๆ เรียกร้องเน่อ แม่สายพิณเน่อ แม่ก้อย ป่ากล้วย สุพรรณ สารภีเน่อ แม่บุญพิน รอบสอง แม่บัวบุญ แม่เสียวเน่อ สันทราย และสุดท้าย 21 สันทราย มีแม่ศรีเพ็ญนะ แม่อาย บ้านเด่นเน่อ โอ้ ขอบคุณเน่อ กู้เสียงกู้สายเนาะ วันนี้ ใผบ่เต้าบ่แตน พูกก็โทรมาแถมใหม่เนาะ วันนี้ก็ขอตุ๊ลุงนำรายการจากลาศรัทธาไปก่อนเน่อ อยู่ดีมีสุขเหมือนจุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง